မင်းမင်္ဂလာပါရှင် AKL Story Channel ကနေပရိသတ်တွေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါတယ်နော်ဒီနေ့မှာပရိသတ်ကြီးအတွက်ကျမတို့ရဲ့ Channel ကနေရွေးချယ်တင်ဆက်ပေးသွားအောင်မယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူဇင်မာအေးအမရာရေးသားထားတဲ့ချက်ရပါတော့ကလေးငယ်ဆိုရဲဇာတ်လမ်းလေးရဲ့ဒုတိယပိုင်းကိုတင်ဆက်ပေးသွားတော့မှာဖြစ်ပါတယ်ဒီတော့ဇာတ်လမ်းလေးကိုမစတင်ခင်မှာလေ Channel လေးကို Like and Subscribe လေးလုပ်ထားပေးပါအောင်နော်ဇာတ်လမ်းအသစ်တွေတင်နိုင်သိရှိနိုင်အောင်လေဘေးနားအနုဒီခန်းလမ်းလေးကိုလည်းနှိပ်ထားပေးပါအောင်နော်ဟုတ်ကဲ့ပါဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုစလိုက်ကြပါမယ်နော်ငငယ်ဘလိုလေးလဲကွာဟင်ဥပါလာလောက်တာလဲသူမစီဟာထိုးထိုးသစိမ်းဆန်တဲ့မိကွန်ကြောင့်မဟာရေးပြုံးနေရဲ့မျက်နှာအနှင်းငယ်ပြက်ကကိစ္စရှိမှလာရမှာလားခမားလေးကကောက်သွားတော့မနေတက်လို့လာရတာပေါ့ဘာမှမဟုတ်ရင်ငငယ်အခန်းပိတ်ပြီငငယ်လက်တွေကအခန်းတကောက်ကန်လိုက်တဲ့အခါဦးဟာထိုးလက်တွေကိုအားနဲ့ဆောင်ဆွဲလိုက်တာကြောင့်ငငယ်ကိုလေးဟန့်ပြတ်သွားရကတကားရှိကဥယျင်ကွင်းနဲ့ရောက်သွားရတယ်ဟင်ဥငငယ်ရှင်ခွေနေရနေရင်ဦးမျက်နာကိုမော့ကြည့်ရောငငယ်ရှင်တွေတုံလာတလို့လို့ခုံလာတလို့လို့ဖြစ်တယ်ဒီဂရီမျက်မှန်နဲ့ဦးရဲ့ပုံစံဟာတိတ်ကိုချောမော်လို့နေငငယ်ကဘာရီတွင်းနေမိပါလိမ့်အဲ့ဒါနင့်ကိုထိန်းလာတဲ့ဦးနေ့တငယ်ချင်းရဲ့အဖေဆယ်ကျော်သက်တည့်ရွက်လောက်တိုင်းရင်ခုန်တက်တဲ့အရွယ်ဟာခုံမေခုံတငယ်ချင်းရဲ့အဖေကခုံပြီးတဲ့လားငငယ်ကြီးနေတော့မိုးချိုပြစ်တော့မယ်မဟာလေးသူ့ကိုမော့ကြည့်နေတဲ့ခြေတိတ်ကိုပြုံးဆဆနဲ့ကြည့်ကစက်ကနေပွေ့ချလိုက်တော့သူကမျက်လုံးပြူလေးနဲ့ကြည်လိုက်။အာဘာလို့တာလဲအောက်ချပေး။ဥမခေါ်စကားမပြော။လာမခေါ်နဲ့သွား။ဥအစိတ်ကျိုးတယ်သွား။စကားလာမပြောနဲ့လှုပ်။ဥကဘာမှမပြောရသေးဘူး။ခြားတိတ်ပဲစကားမပြောဆိုပြီးခြားတိတ်ပဲပြောနေရလေကလေးမရဲ့။ဟင်ဟုတ်တာမသိဘူးသွား။အိမ်လိုက်ခဲ့လုံးလုံးငုံနေမလိုက်ဘူးဖဲ့။မလိုက်ရင်တို့ချလိုက်မှာနော်။ဥနေလျာမအားလို့ပါကွာ။မသိဘူးမသိဘူးခုကငငယ်ကိုမချစ်ဘူး။ဟောဗျာချစ်တာပေါ့လို့ခြားတိတ်ရဲ့လာပါ။မဟာလေးသူမကိုလေးပွေရင်အောက်ထက်ကိုဆင်းလာတော့ငငယ်အမိကတော့ပြုံးနေပြီမဲဘေးကနှစ်ယောက်ကမျက်မှောင်ကြုံကြည့်ပြီနဲ့ကြည်နေတယ်။မဟာလေးလီလူရှူကအိမ်ဘက်ထွက်လာခဲ့သူရင်ခွင်နေရခြေတိတ်ကတော့မျက်စာတဝင်းဝေးနှကန်းတရွှင်ရွှင်နဲ့ရန်တွေးနေလုံးလုံးနဲ့အိမ်ထဲဝင်လာတဲ့ဒေဒီနဲ့ငငယ်ကိုတွေးလိုက်ရသည်မို့ထာရက်ကငငယ်နေပါလို့မလားလဲနေတယ်ရှိနေလို့မလားဟာခြေတိတ်သူ့ရှိဒေကြီးဖြစ်တဲ့ခြေတိတ်ကြောင့်မဟာဟာကနေဖြစ်သွားတော်တော်လေးအကောက်တန်တဲ့မိန်းကလေးငငယ်လေးဦးလက်ပေါ်ကခုံစင်းကဧကန်နဲ့ထိုင်ရင်တီဗီကြည့်နေလိုက်တယ်။မဟာလေးအိမ်ပေါ်အပြေးတက်ကအိတ်တစ်ခုယူဆင်းလိုက်စပွဲပေါ်တင်လိုက်တော့ကလေးနှစ်ယောက်ကစိတ်ဝင်တစားကြည့်နေ။မဟာလေးအိတ်ကိုဖွင့်လိုက်တော့နှစ်ယောက်သားပဇက်အဟောင်းသားတွေဖြစ်ကုန်တယ်။ဟဲ့ပဇက်နေဒီထဲမှာပဇက်40ရှိရဲ့။အာပါပေးတယောက်ကို20ရမယ်။ဘယ်သူပေးမလဲ။မဟာလေးပဇက်အိတ်ကိုကိုင်းရင်တမီးဖြစ်သူဘက်ပါလီထုံရင်ပြောလိုက်တယ်။လုံးလုံးလေးမုတ်ဖိုး20ဆိုတာကြောင့်ချက်ချင်းဖခင်ဖြစ်သူပြေးနံတော့တယ်လုံးနံမိပြီတယ်ဒီ20ပဲရော့ဒယ်ရီတမီးလေးအတွက်မဟာလေးတမီးဖြစ်သူကိုအထက်လိုက်ပေးလိုက်တယ်ကြံနေရဲ့ချက်တိတ်မကိုမတိမသားလေးကဲကြည့်ရင်တစ်ဖက်ကကြံသေးရဲ့ချက်တိတ်ငငယ်ဇဝဲဘော်ကပတ်စံအထက်လိုက်ကိုကြည့်ကတရေကျနေပြီမဲ့ဦးကိုကြည့်ပြီးရုပ်တီလေးနဲ့နေလိုက်တယ်မဟာပါထိုးပေးနေပြီမဲ့ချက်တိတ်ကနမ်းမလာပြီနန်းနုံနန်းနုံနဲ့စောင့်နေခဲ့ပြီမဲ့မနှမ်းလာပြီသမီးဖြစ်သူကသူ့မဟုတ်ဘို့ကိုသွားသိမ့်နေပြီ။ငယ်ဟင်ဦးစီကသူ့မဟုတ်ခေါ်တဲ့နန်းစားလေးကြောင့်ငငယ်ကြည့်မိရင်ငဲတယ်လား။ဦးခေါ်တဲ့နန်းစားအတိုင်းငငယ်အကျင့်ဆွဲသားဖို့အကြောင်းဖန်လာပြီ။ချက်တိတ်သမီးပြီးသွားပြီ။ချက်တိတ်ပဲရှိရော။ချက်တိတ်ကမလို့ခြင်းမူလား။ငယ်လည်းဦးပေါ့ဆက်ကနေပြေးနံဖို့မျက်နှာလှည့်လာကဦးကလည်းသူ့မဟုတ်ကြည့်လာနေသွားတော့ကမထင်မှတ်ထားပါတော့မမျော်လင့်ထားပါတော့ဖြစ်ရကြီးကဖြစ်လာကငယ်ရင်တွေအစမတန်ခုန်ပေါက်လာရတယ်။မဟာသူ့နှက်ခမ်းပေါ်ကလူတွေးရဲ့နှက်ခမ်းနွနွလေးကြောင့်တောင်အန်းအန်းနဲ့ကြည်နေမိရဲ့အိမ်ပေါ်ကဆင်းလာရင်လုံးလုံးနဲ့ဒေါ်သီရိမယ်တို့မြေပွားနှစ်ယောက်လေးအေကန်းကမြင်ကွင်းကြောင့်ပါဇက်အဟောင်းသားတွေနဲ့ကြည်နေကြိုင်လုံးလုံးဖားကိုလက်ကောက်ကဖာအဲ့ဒါဒေါ်သီရိမယ်မျက်နှာကြီးပြုံးပြလာကမြေဖြစ်သူလက်ကောက်အောက်ကိုင်းနောက်ကျရင်ဖားမြင်တိလာလိမ့်မယ်ငယ်အတိပြန်ဝင်တဲ့အခါချက်ချင်းခွာလိုက်ကနှက်ခမ်းလေးကိုလက်နဲ့အုပ်ထားရင်ဥကိုကြည့်မိရဲ့ဦးကတော့ဆိုဖာပေါ်အနေငယ်ရိုက်နေတဲ့အနေထားနဲ့ငိတ်ကိုကြည့်နေ။ငယ်လေးထပြန်ရံပြင်တော့ဦးကလက်ကိုလှမ်းဆွဲသည်မို့နေရဲနေရဲမျက်နှာလေးနဲ့လက်ကြည့်မိရဲ့။နမ်းပြီပြီလေမဖိုးယူတော့ဟုတ်ငငယ်မယူတော့ငယ်ပြန်တော့မယ်။အပြူပေါက်အရွယ်လေးရှင်ဖိုရာမတန်းရသေးတဲ့ငယ်ထို့အထီးတွေ့ကြီးကြောင့်ရှက်တဲ့ပေါ်လာရိုက်။ဦးရောအသားဖာတွေပဲဘာမှမဖြစ်ပါဘူးငယ်။ဟင်အသားဖာဦးကအသားဖာလို့ပြောလိုက်တယ်။တော်တီရီနွယ်လေးဟမ်မပြတ်အေကန်နဲ့ဝင်လာကသမီးလေးပြန်တော့မလို့လားဟင်ပ
พ่อเงยเงยเปียโนไหมในบ้านอ๋อแต่มีอุบาสาบยาเป็นมือเลยเอ็งเลยแต่ตัวจังตัวจี้อะไรหลอนว่าบ้าอพ่อพี่ตัวประกาศวิ่งเปลี่ยนมีพานิยาจีจีสองกับเปลี่ยนใจเงยอุบาสิงเขาหน้าฮะไม่ติดจอบไปไหมทุ่งยิงของตันริกาเสียงเปลี่ยนละเกยเงยลีเดียง่ายอันนั้นเสียงมีตาโกเงยประกาศท้องง่ายมีตาอพีเอียงส่งเกมบีบีอุติสิสูมีมาละเงยฮะอุบิทายข้าสูเก้าจัดเองอุบาตอนนี้สิพู ตอนไลน์นี้สุดเลยไม่ต้องมีเรื่องอะไรสิ่งนี้ค่ะอะดูตอนไลน์ค่ะสูเงี้ยตัววินเดอร์ตัวใดอุ้งเงี้ยเอาทริปไปเองค่ะอันนั้นเลยไปเองค่ะอุ้งนั่นนี่ยังเองค่ะสูเงี้ยเชียร์เปล่าเลยจีนูเลยคือตอนนั้นเราไม่สั่งเลี้ยวชาวลาเกย์นั่นนี่จากเกย์เงี้ยเสียชีวิตไปเองค่ะอพาร์ตเมนต์สนามยาชีวิตมาจังตัวตันนี่เกย์จังตัวตันนี่เอเชียอีกด้วยเงี้ยอุ้งเทนูโก้เสียตัวมาแล้วเกย์ปะป้าจังสูอุ้งก้าตอนไลน์นี้เนี่ยชุดตัวเรีย
ngay ưu trình ngô chân mì bộ bà la mà rô, ngay à bà trà nài mà lê, ngay à trà dù trò sát đá ưu trình ưu tì bà. Cô lô chân à xì, xào dù lô ưu trình mê tình kê à. Ở rô ngay ưu trình ưu lô chân nè, lô chân nô xào dù mê. Xe cho tà mà truy kê à, dì không tăng lì hà ưu trình. Ở tà xa xin nì bì bì, mà chà kê trí ưu bìu tà rô, phá rô ưu ngô truy bì, ngay mà bà giá hào tà. Lô ngay rùi à lê trí ưu nàng nhà mà nà mê à ưu trình kê à rì. Papa và nghe yêu bì nào nè Russia cả nè bia lại, mà hà nhà bè em nhà ra cho secret tàu gì, veranda bè trả lại cái, veranda cả nè nghe luôn em bè chim gì, lại nè nè chết tụi phía bì tơ la lòng nè, nghe em bè mà la ra cho toa chi ở US mà chẳng toa trả tơ la chi bì đấy, tự cố ra mà đâu sẽ toa bì, tâm nhà lấy ở ra cho miền Nam mà cả, mà mi ru ở lấy miền Nam mà cả, tụi mày đi cái ra, cứ rồi lại nè tụi em chết tụi tơ đang ngã chân nè cho lại cái bì, nghe con trâu cả nè trả lại rồi. Lama America ga chin ka pya kaung lin ne to re atat chan le to re to wa America chin ka pya nge ya shan ti yok ka pya phit bi ka pya che ta nya le la song ni ne Korea ata phwe u ni ye nge ga Myanmar naingan ga ni America yauk de kha nin long le ri lo phwe u ga twi cho twi mi ni daw nge ya di a di he wan ka pya le ya nge ko ti yok ka pya so ra ti bi ti yok name wan li shwi ko wan lo a pya so kho re hi sr phải đam luôn đấy, ở bên kia đam luôn, bên này luôn. Anh số, anh này yêu xin chú chú đa chi chăm la. Sắc cá này, ở đây trên hải, anh làm mà quay bì bì. Đam mê đấy anh số này. Nên mi mao phải học biếng này quá. Nào là đấy biếng mày, alo với anh rồi mày. Nghe phong chỉ yên lại, nghe anh chị ở follow được cô ta lại, chỉ lại cho nhớ mà hàn về phiền này. Lần lượt anh này áo này, nghe anh chị đang sao, nghe anh cha tụi lì lô phiền này. Ở tại anh số nên lòng lì lô, nghe ở biểu chân lại ta. เตรียมตอนนี้เนี่ยจะตัวเองพี่เนี่ยวิสระจ้าตอนจีบอยู่ฉันเนี่ยแป๊บหนึ่งเนี่ยชื่อเล่าเนี่ยฉันเนี่ยเวลาเอกาดันจีจ้าไม่ต้องสวัสดีเนี่ยก้าวก้าวเข้ามาพิจารณาเข้มงวดแต่ก็เซนไลเข้มงวดแต่ก็เตรียมพี่มาไล่เนี่ยบอกพี่ไปไหมจีบอยู่ฮะแต่ไม่เล่นชื่อเนี่ยที่จะเนี่ยบอกยังไงไม่มาเอ๊ะไม่คืออุตส่าห์เอ็งเนี่ยไม่มาอ๋อเข้ามาเรื่องเนี่ยมีอุตส่าห์เป็นเข้ามาเรื่องแค่อุ้ยไม่จีบอ่ะแต่มีอุตส
ผมว่าลีก้าน่าสนใจไปเลยพี่ลาโรมาเอรอเมรุมีตาสูตรเดียวพี่มาเว้ยสิทีลาโรเอเจเจนี่ใจยาวยี่มาเลี้ยวเลยตัวป้าที่เราเวงขายพี่มาอุ้ยสิขายไหมถ้าเป็นแม่ไหมผมว่าสนามมีบ่าวตัวเป็นมาลีลาติงอยู่เฉลยสระอดีตเจเจมเล่าสิเจ้าถ้าจีบอยู่สกัดจาร์โอเขมอนพี่ตัวเดียวลุ่มอยู่กว่าห้าสิบกันเลยเท่ากันเลยพี่พี่ร่างเขาเจ้ามาจะโน่ตมีเลยตัวป้าทางมีบ่าวตัวเป็นมาเป็นลีลาติงอยู่เลย เช่นเดียวันอีโนะลงเงินหรืออุซิยามาเว้ยเอ๋ฮัลโหลเฮาตาเว้ยพี่เป็นไรคะจู่ๆไปเล่าอย่างไหมเฮาเดี๋ยวเฮาเดี๋ยวอภูปอรีเนี่ยอัตตอรีอุลีริกาตัวมาตมิลิโกอัติมาพิวและแข็งตาลาจ้าจอจิพิวอัตไทมิติวันตายายมหาตมิพิวตัวแข็งเอวเป็นลากาสกาจิเนี่ยตมิพิวตัวเป็นวินทายตมิเช่นเดียรีตมิตั้งเงี้ยเจมันนี่จิพิวเงี้ยเนี่ยอัศเดียร์ยาละอืมไม่เอาเดียรีงั้นเงี้ยลองน่ะอัศเดียร์มาเล่ากูอ๋อ ลองเล่นยาอะไรเด้เพราะมาจากที่กินกามาเทรีเนี่ยเงี้ยวเงี้ยลีเด็กกะตบอทุนีจ้าเงี้ยเงี้ยอัตตาพี่นาโก้เศร้าหนีจ้าเปล่าเลยแล้วลองตบอทามีเยี่ยค่ะจ้าจ้าจีเอ๋อมีตัวพี่เมย์ตัวมาลีเน่ป้ามาเปล่าเสียไม่ใช่ปะแต่นี่เดียวเชนเน่เอเชียเอาหน้าหนีร้องเชนเน่เวลาไอ้กาจังอัตตาจีเน่มาจ้าว่ากาเลียเนี่ยสีผู้เสียไหลนี่จะมีลูกดำเขาหลายหลายลีงาโลเจนี่มีกว่ามันตียาจ้านี่จะมีสีขาวไว้เป็นดำเขาละ
没人爱买的米啊，跑完几年了，嘿，好新几年了，内地不也？你他妈咪啊，没人爱买好不？这一点问就给啊。好啦，没买的等你月个了差别，你没有这样问就差不呢？来里呢？你是不好，阿皮都阿没管你妈的撇的，就给啥个来里哈？提着的学的个，每天也表表木匠提给个，都马肉大没有差个嘞，怕给撇都呢？都马肉没打住，乖乖好留开嘞，你是不如大米个。卡住你呀，猫呢？德罗米达族家罗表现了来尼米家罗，来尼十九年的生发大个个，来尼了的，他讲着一片呢，可阿达东在困难的地尼拉个呀嘞。姨妈说的没，阿爸家里第个男生刚给被苏来里头。姨妈也前往记得，米阳送你那阿都，这个大单里下辩论那边，路面耍嘞孤单多难呢。那每集西班牙龙眼是这物业每年批大奖。西瓜的那边的个路面刷得要窄，一片让金毛的帮忙肉，那边也可以让你穿台。马哈也东在市里边每年批的，都沿那边马肉，喇叭叫声高。西瓜的那边的，毕业马虎的镇上考完的家的，马哈也吃到苏兰的同个，马哈立马就把锅拍转台。Happy birthday 吧，公海！接住吧，公路 ！Happy birthday 吧，公爷！见到老家在，下娃的瓜为啥不加的？哥哥，表里来哩，海里肉哥哥没你脚皮，那他要哩喏。扫把子也来哩耶，哥哥那他不表演，俺免来提了一杯。可别当在是个小那边，老早里在隔壁，明里皮的来哩啊，那他不表演了，哥哥把骗你啊嘞。哥表啥？阿亲奶奶就要了，表啥吧来哩耶？哼，来哩那个礼拜个，那看哩脚皮得拍过来来的，就是得要得钱的几个，见老早他包来的么，把地一转的个留了一片。马哈内来里吧，哪么来得了吉米？到地里奶奶也马哈奶奶那样，这么几只狗狗出来的么？马哈也马叫米多。这么爬楼道，我来背背背。到地里奶奶，这么个阿母阿爹帮你打屁股呢？来你睡觉，十万恐怖真来个，也拿没家来的。马哈要来里吧，十万不加这么个只有。Happy birthday， 麦吉表爷卡，欢迎水手的杀人者，马哈也老表多。妈咪。咋把路打嘞？好点嘞，今年俺爷没你说嘞好点。好呀，妈咪乱怪没，没你什么事呗，给不了快没。没你什么事了，不都表嘞？一旦拉呀进来着，俺你要先别顾着岗位，帮着我老李哥我查病，人拿着干拉苗上车茅台，没你几票眼。哎，马上弄干你，那啥嘞出不来？来你哥哥家靠单子，先来拼个呢。后个里嘛，弄个奶奶老家。都嘛追不来，谁叫得谁搞嘛哩？哎，种啊，几瑞个大门，阿哥谁要拉罗？几爷几瑞个啥？嘛那贪玩哩？哎，嘛哈，都那恁个瓜嘞，你呀嘛心里也都嘛哩个，别怕来的。可乱哩个样个？乱哪哟？地产也拉乌车？可这个乱哩个呀？俺老么车嘛？乌车那嘛，乌车车多啊，新鸟，乱车能啥没么听？哈？偏要这样，如果不跟俺撒表哩，咋的？到地里面面拿起表皮里的了，来里面面拿书包买那边，嘿，路里进那边，这个砖头干，妈咪是多年都买了个金面，包里背回他家，看那个秋沙家阿呆的，地家的厉害的帮单里人，哪个你这样了？搞脏了哪里人家先空下，哪来的？哈，不好地包，阿格里了，怕你追你面嘞，不搞那追就臭屁三嘛，把地点么地么打金面哦。阿扎满也读完过，俺在问那个，都嘛里个那扎么开单几年？这高龄几阿拉娘，人老早早比他呀没？阿娘都嘛里闹来拉个，俺婆那婆派来的，头那老老个派来的，干嘛吵哪来着？奶奶家都里在没？哈，俺不要嘞，奶奶家大伯里老老爷，阿兰在比那，俺五千比个只要多来里个多呀？俺有得着没几瑞呢几年？人家家里书包多厉害呗，为了面老个啥个位置哦，阿你临时不过注意，阿人的追加在平台，阿人路隔了这年没有来没注意了不？如今人呢是个表娘，阿几追加啥没得的？阿你临时不让表来多比呗？阿说到万个只哦，哥俺在问那个追来伢子么？俺不是阿行大里撇大伢，那俺叫书包么来掉个，只为么注意啦？对面阿比没？都嘛爱的话，只不那拉长俺阿米耶，哥俺在问那个，为你不离巴黎，对么这这不？都嘛个，俺只飞步，阿啥事地都干哩，
ตัวมาไอ้ดอกก็ฟอลล์เราทายแต่ตัวเป็นเหตุลากเกะก็มาลีกาตัวเป็นจีนีติโม่ยังก็ทายยังเป็นเดียวอุลีพิจิตรก็หลังหลังสวยติโม่เล่จีไรเจ้เป้าตอมรู้เลยได้ไม่รู้มีอาสามจีนีอะไรจีละจีนเอาไว้ไม่ตอบเอาอุ้งเหรอฮะหัวหน้าเลยเดี๋ยวมีมาหัวมาหัวมือนี่เฉยเด็ดสุดตอมรู้ละเขาเดี๋ยวอุ้งเหรอเอ้จีนีเนาะไปเช่าเด็ดเจ้าเปียไม่ได้แก่เช่าเดือนไหนจ้ามาแค่ตายยังเลยไหมอันใดวันหน้าพ่อมาจะแก่เช่าไม่รู้ไม่ใช
ông nghe anh chưa đẹp nhá, đó bi, mày mày cho linh này, chỉ nên mua giá yêu lao mày. Hey, anh ta vẫn tự giác sống ở nam thằng đó để tu biết tu có chỉ bi, nhà sáng ta chụp lại đi. Tại thu mình linh là sao là cái đấy? Hey, mày ở truy vụt lâu vậy? Nghe, anh cứ follow lâu thay đi, anh cứ phải mà. Hả, cứ phải cái gì là? Hậu đệ sĩ, cô nàng mày à? Follow thằng rồi đó, tin đi bi nó, nhà mày nàng mày à? Mày đi chỉ phiêu nghe ba. Đủ rồi nàng mày liều, la lên đã. Sí. เจ้าจู่ว่ามหาตุบิกาเจียมมโมเนสกาเปียวเนี่ยเงเนอาจารย์มาเยตุโกขณะขณะสังจิมีเออุมาฮะมหาขอแต่สังจิโอแต่ที่สามมอเรมาลีเดียวดูโกทริปุบิเมนั่นเมโกมินีพามีอะไรเปล่าเลยฮัลโหลอุมาฮะมันนับยังอะไรอาชีตุอาลามอาลานี่เนี่ยใช่นะแกพูดเส้นสายเนี่ยนี่ด้วยเนี่ยนี่เอาหน้าคุยอะไรขวบีนี่ว่าอะไรเนี่ยปากกาชิโรเลมามาตียาสมบูรณ์แบบเนี่ย กูมีบาเบียวจะชิลล์เลยโฮโฮอุ้มหาเนี่ยเนี่ยเรียบเบียวจะชิลล์ว่ะจุ๊ยล่ะที่ก้าวมาหน้าแกปวดเช้าเนี่ยให้ก้าวมางาชิตัวเปลี่ยนมาลูกใช่ไหมพี่เชียวนี่เนี่ยงานนี้จุ๊ยไหมบ้าฮะจะแค่ลองใช้เนี่ยเปลี่ยนส่วนเนี่ยลายลิโก้ใช้เปลี่ยนส่วนแต่ใช้จีมีเอสารงานเราเอเอทีบีเมย์น่าไปมาซาตีปอลัยอพยพส่วนแรงใช้ตลอดอพยพอุโมงค์ใช้เปลี่ยนลายเสร็จที่มาแค่ไหนเนาะบ้าจุ๊ยแต่ไม่เอาเมงเลยเนี่ยต้องมา
ลันลี่จู่ว่าดีชัวร์เป้ลันลี่ตัวมาเอาแค่แทนสวาเปียวนี่กูก็จีไรเด้กูก็ลันลี่เปียวร่าป้ามาเนี่ยลุเล่ที่กามากูก็กับปู่เจนี่อ่ะเมียเปียวร่าว่ามาอะไรลี่งานนี้สีวายแต่ไม่สนิทอารมณ์กิสาชิโลปัตตานี่ไม่มาอีอารมณ์มินทีโลเปียวเกลือมันยันน่าเจ๊เจ๊เปียแค่บีบีกูเลยมีทั้งโลเปียบีตัวเดียวเนี่ยตั้มมีอะไรไม่รู้เนี่ยกูก็คุณลันลี่อบเจ๊เจนี่อะไรที่ไม่มาอีจวนเอลี่ จอบีงาตีกันไหนสังกงแกไปไหนมีอะไรที่เราช่วยเนี่ยงานนี้สำหรับเจ้าบุตรที่เอางาลูกสั่งที่มาเรียนจะจำไหมฮึ่มฮันนี่กูกูเนี่ยแล้วมาค่อยไหนอ่ะมินทำไมไหนล่ะงาลูกกับพี่เอ๊ะสกัดจะเข้าไหมกูเพ่งาลูกกูลามาที่เนี่ยไม่เปลี่ยนหรอกถ้าตีนี่เนี่ยมีมหาเนื้อรูมีพันยาก็เกิดกูเนี่ยมีบ่เจ้าเนี่ยเอาเราช่วยเนี่ยที่จ้าลูกน้องมีเลย ลองดีไปให้พ่อสิชาเลยโอเคเขาไปเขาไปเงี้ยสกับพี่นี่ผมทำได้อุทิศเนี่ยตอนนั้นลีโก้ตาอาตาจิมีนี่เนี่ยเด็กค่ะลูกเนี่ยเงี้ยเชื่อใจที่กลิ่นยาพะโล้ไหนมาพอรู้เลยว่าฮานูกะลูกเนี่ยทำไม่ได้อุทิศตัวไทยเนี่ยส่วนสองวัยแต่เป็นใจด้วยชีเนี่ยวัยก็ชอบลานี่ตัวมาลีโก้ดีเลยยัยหลังชาฮันปังก็สุดป้ามอริตยาลูมองตรงตรงเนี่ยนักการณ์ลัดที่สุดท้าย ตัวมาลีโก้ใส่จีเนี่ยอุทิศน้องๆหนูยอไอ้พ่อมาไม่ชิวแล้วไงอืมเงี้ยชาบีบีมาช่วยอุทิศที่พ่อมาไม่ชิวไงอืมอ้าวเนี่ยตาเราไหมตัวปีหน้านี่ถ้าตาโบปีนี้ตัวไม่ละก้าวไปเลยก็สร้างสวยเลยจ้ะตัวปังโบทายาตาลีเปียวจ้าไหลเปียงโบชีลังกามาละก้าดีสร้างสวยขลังยาจ้ะเงี้ยอุทิศโบทายาตาเปียวตัวไอ้เฮ้ยอุทิศเพ่บ้างเงี้ยชาโบปีไปไหม อุ้งเห็นอาตันลายและดีกาเห็นคาลิโก้จูจิมาจากพัทไทยมาหาตัวมาลิโก้ตัวเนี่ยมีนายเชิญสายไทยอันนี้ท้าพยองไลกาเนี่ยนานนุ่นเลยก็ชีวิวเวจีเนียมีเอ๋มามีลาปีเอไวก็ต้องมีปีเดกาเนี่ยทายาอาเซมเปียบีแค่นั้นก็จะกู้ลองปูเพียนี้อุ้งเห็นเนี่ยลองนี่มีนายเชลูปาพิจารณ์เลยมาตีว่าเอาไงอ่ะเนี่ยเตะเซมเปียวอุ้งเห็นตัวมาเอาจีเอจีเรกาอาจิงการเนี่ยมาดูชีวิวเวจีเร อุ้งเห็นเงี้ยลูกเปล่าคู่รอยเที่ยวตีตัวไม่ติดดอกเปล่าฮัลโหลไม่ติดดอกอะไรอาเจียอะไรที่เราแบนนี่ลาจ้าเลยอาเจียอาเจียอะไรคือว่าคู่มาดูเราเลยอุ้งเห็นอุ้งเห็นชิดตัวตีตัวไอ้เธอเลือดตัวไม่ลึกปะเอ้ยใจใจมากมายไม่มาจากมาเปลี่ยนใจมาในชาติยาฮึทรายลีเนี่ยพาพี่โลเลยกูเอ็มไม่มาเนี่ยแล้วใครไล่ปีตีตัวมีอะไรเนี่ยตั้มเอาเนี่ยโลเนี่ยตีไม่แค่ไหนหนอกว่าอืมเราสองน้องอุ้งเห็นเลยลูกเปลี่ยนเพี้ยตัวแกปี
ดอลลาร์ลีก้าเปล่าเนี่ยสู้ตัวนี้เราเลยหูเงยจุ้ยมีเย่แม่นี่มีเจ๊มหาเดียวโน้ไลเอียกาโน้โน้เจ๊กางกาสกันเลยใกล้ตัวทีมุจิตจัตตามีเย่ยาอภิโกพยานจุ้ยมีเอค่ะเชจินเบโกจิมิโอตุโกควากาเนจัยสวาเอพยานี่ชาติโกจุ้ยลายไอตาพูเปลีตุมหามหาโลอตาญูเรนลูโกพัทฮาระนวจีบอโน้เกตินทาตโลพยานี่เอพยเกนเซงกาลับบาลโน่เนี่ยนานโน้เลยจ้า มหาเปียวมีปาลีนภกาอตาพุยลงโลเชนิกาเชอรี่ปาลีโลพินีนักการลีกาเลสุทอนิตยาเชเยลีเฮ้ชัดเจนเฮ้มหานภูบอกกาสเปนลิริโกตัดเจนไปยีโนไลเดลีกาเลอจอมยีเนบีชัดเจนเงยนาเลคอดันเตเตจ้าเมื่อคนลีนกูที่ลูมาเจเมื่อมองจงไลเดขณะจามาเมื่อลองลีพุยจิโยตัวมองจีเนอูเทียนตัวลายใหญ่อืมอูเทียนอืม กูเวทารอลีนี่มีเนบีเงยจุ้ยเดย์ย่าปองยี่ติโจวิ่งเอาอะไรคะตัวมองจีเนียอูเทียนจีไลมีเชเชนสุดโลยันนาลีเจดกาเชนพัดดีจงไทยก้องสังจีโกชูกาเขามีจงไทยไลเดย์ตัวจีบีอาชาปุตไวชาเดจ้ามหานักขังลีโกไก่กาเปียวมีชาเดย์ทารอหืมอูเทียนมันจีเอ๋ย่าอืมกูตีกูตามไปจูมาโลเปียวบิดาเวกูสกากูตีมาหืม อุ้งเท้นชี้เนี่ยเงี้ยชัดเลยอาการก็เข้าแต่จ้ามหาสักเนี่ยตะการสีจีมีตลอดสังชงไทยเงี้ยสังกูเพิกาอัตตาลีจีมีตายเอ็งนี่ร้องละน้องเนี่ยบีมามีพากีตาชิโลเลยอากูขนาดสิลาบ่าวเงี้ยเปล่าเนี่ยเลยตัวไม่ไรชาเนี่ยอะไรเอ็งชาเนี่ยเอ็งมามีอะไรตลาดเลยอาการเปียมามีสกาจ้ามหาตัวมาลีโกจิโอตัวกูอากูจะจีจีเนี่ยยังร้องลีริโกจุยัยอุ้งเท้นกูชี้ชัดเลย เงี้ยตั้งเลยเรื่องเงี้ยตรงนี้มีขณะนี้เสียงเราไม่มามีขณะเวเอ๊ะอาจจะมามีเสียงมีเนาะโอเคตอนที่เนี่ยเดียวตาพี่ตัวแข็งงานนี้เป็นลากาเนี่ยน่าจะเป็นช่วยนี้มาฮาเลยจะไปจะใช้กูไปไล่กาตัวมาลีไปจีชี้ยิ่งช่วยชัดเลยพี่มาเอาท่าเสียงไหมเงี้ยวิสามามีสิอาโกเอ็นี่เดียวใจด่าช่วยมาฮาเลยยิ่งช่วยแค่ไหนยิ่งเวลาแก่กาชีเป็นเอาเป็นไรเดชี้ช่วยพี่เป็นทาราโร ชาติกาตบลีแบบีชีชูแกน่าสาวนี้แต่ฉันเงี้ยจีบีอุ้ยสาวเล็บตัวลากเลยเงี้ยมามีรูปพารุเนตุยามาเจ้าราเทชันเอ็มเย่ปลุรีตุบยาลาจามเลยปะปารูพารุติงยอเงี้ยรูปแค่จามาละนี่ยาลองยีชูบีเอค่ะเอาเท้ากูสลากเลยมาหากาอชิกาตัวบีเงี้ยก็นับการไล่ไล่เงี้ยลีกาจะกันนี่จีอ๋อเอแกเนี่ยพารุเนสกับเจ้าเนี่ยมามีอยู่ด้วยไล่ไล่จอจีบิวเอแกเนี่ยวันไหนมาหาเนี่ยแต่มีพี่ตัวด้วยไล่ไล่ แต่มีพี่ตัวเนี่ยเราอ่างเอาท่ากามอจีมาลาชีแต่มีเลยย่าที่มาอีด่าละมามีอยู่ที่เลยมาเป็นแต่มีเอ๋มามีมาชาลายาละอุ้มยังมาหาเนี่ยจอดตีรีนเวรุลิมยาการอมาหาเนี่ยเงี้ยโกตาจีเนี่ยโฮเงี้ยเงี้ยเก๋จะเงี้ยเงี้ยเนี่ยสับย้อยเลยพามีโลมามีอยู่มาเปียวยาเลยลูกมาหาเลยเงี้ยมามีอยู่จีกาอะมาจะน้องคุยดังเสียชีบายอืมพามีอารมณ์ฮะมาหาตู้เปียเงี้ยแหละกันเลยกู จริงจังสวาสกันไรเด้ชาติอิตาลีเรียนรู้ดอจิบิวมหาอภิมุขจะน้ำอะไรตลอดชีวิตไม่มาพาเบลจะชิลเลยมะฮะอามาใส่เลยตัวยาวไหมจะน้องเหงื่อเลือดแทบยาสิจะน้องมีตาพาตาบีบีทายาต้องยังยาสิฟ้าจ้าเลยยาจะกาจ้าดอจิบิวที่เอาทายาการีสักเนี่ยเกาชามีไม่ยอมไหนเนี่ยจีรีเนี่ยจีกามีปัสกาเปียวไรเดมะฮะจะน้องเหงื่อเลือดแทบยาสิอภิเษกไหน มหาเนี่ยไงเลยใจดูจีมีดอจีพิวที่เอาเนี่ยนารีนี่มีอะไรกันมีองค์ตมีเนี่ยตบอมาดูนายพี่ยามารู้อ่านหายใช่ไหมใช่พี่ไหมไม่ลงกันเลยที่เอาเป็นมักสู้ปุ่นเองอาตมีพี่ลีเนี่ยเป็นลมอาตบอมาดูนายเงี้ยมีเกี่ยงสกายริกาเลยแม่นี่อาจารย์มหาชินีพิงกันเองเงี้ยแหละกันเลยสู้กันทายเองอาตมีอยู่จะนอนชูมาพี่ไหมพาลูกสู้จะนอนรุ่นยาแบบพี่ตินารีพี่ตัวเก็บบีบีป้าอะไร เงี้ยมามีโอเงี้ยยี่ลีเวก้าจีเนียเงี้ยมามีมีลองดีก้าไม่ยอมไหนเนี่ยจีรีอ้าวเทเลโมรีชิวโจมียาจีรีป่าวเนียจุยัยเบี้ยวจ้ะมหาเบี้ยวอะไรที่เก็บไปละฮะมามีโอเบี้ยวจ้ะตมีจอจีบิวตมีพี่ตัวละมังโกพี่กันกันไปอย่างไรมหาโกมังลีเดียวโลชิคเคนไปไหมคุณโลตมีพี่ตัวเนี่ยรอตบอมาจูไหนก็ตมียาอภิโยนุนุทุ่นเลยตัวโลกลีเดียวไปมั่วสู้ผู้เนี่ยรอตบอมาจูไหนมา เงาเปล่าจะมันนี่จีบยังไงแต่แม่ยืนจะข้ามมาขอบุเรมามิกาเนี่ยยืนรีซีจานี่เงี้ยกูขอลาติโม
nghe bà mẹ gì rồi cha làm gì? Nghe, chỉ nói biểu nào là khen bị bà mà, à mà tâm yêu, đấy sao? Ngã biểu bị bị, nếu ngã mang lên giao lưu chỉ khen bị mẹ, ngã tâm yêu này tao bảo tụi nhà lão đệ thì, ngã tao bảo đàm chỉ bị nào mà hả? Nè, bà xin nè nhà ngã tâm yêu, nè tâm yêu này mà xuề đủ lấy xuề đủ hết. Cho chị phiêu ấy, ông hiểu biểu số tiền chị gạ, chị mai ấy gạ chị đẹp chân nào toái. Nghe ô, chỉ nói là thật mẹ mà, chỉ nói yêu cha, cố tao mình cố chịu vậy đấy. Thoa chi phiêu, tâm ý phía tù yên là cao với cả này sang xoay cả, tù mà bà cô xoay lại đấy. Mà mì, nếu bây giờ cô bây thả mà nì chi phiêu nghe. Ấm hả, cái liệu mà ổ bà này, hôm mà ngô nì bí bạc. Ngà tâm ý khả ổ ra, ấy cái liệu, nì mẹ, nì. Thoa chi phiêu yên ạ tà hà, tên quên toái, mà thêm mà thái ạ chê nì chi cả, ạ tà xù xa mặt trái. Ngà tâm ý ổ, nì lô cái liệu phía mốc xú bồn này tập hóa mà trù nào. Nì à tông xa xin nì, ngà tâm ý ạ khu mà nà xên, nì mùi thái nì tâm ý nè mà xoay đủ. Sekarang sih dia biar kau main apa pun, ada tak kali dia pergi pilih yang lain, bapa biar jangan bersiul. Cari pun si jalan ni yang ini ko, kacang tau pika. Ada lo, cuma pilih melu chicken lisa kebime, cuma demi ni ramah atau bapa tu naik. Rasu, cakap jadian ni tidur itu, apa demi ya, apa biar cerita bo. Ni bayar lagi lah mah, how deh le, cuma tu bapa tu naik biar jauh dia. Cari pun demi itu lagu jenis yang sokai thay. Mùa nè tâm ý phía tù yên nhận nào chì yên. Nên tư yêu biểu bèn yà mẹ mẹ nì chì phiêu nghe. Xê, mà mì. Mà xê nè, nè bà bà ngà phong sạm mẹ, tư yêu biểu bèn mù bèn à. Mà hà, nghe lạ tư bà gô cao xoay gà. Chông mì mà chông ná mà mẹ nì yà mẹ. Mà hà, nè tâm ý xuê lì, nè thay dào ngay kà liều, nè mì mà bèn lật thập bàng tì mẹ bò, nè bà nguyên chà bèo mà nè mẹ xa bù là hẹ, hả? Ê, bà nguyên chín Ngay tập bọt hà lê mê dì bào, ưu lê tạo sô bài. Tò dì biểu tìa, tâm mê phía tù dì ọ, mà hào dì nè. Mai lại đà, mai mê lại đà tâm mê. Tì yêu biểu, mà mê nè tù tù bè mê mà hào lái tâm mê lê. Ngay bà lô yàm lê, tập phá gà mì kê, tập phá gà tù mà chè ai lù. Mà mê nào lại tòa rò yò, ngay à biểu bè phía mê nè lá. Ngay gô lạ thà mê mê lá, gô nè tù nì gê mê mê lá. Tâm mê lê, mà mê nè tâm mê bà bà dì bè dà mê lê, tâm mê lê, no? Ngay mẹ yếu rì ta, chán bình bò thả bao bao nè trả tói. Tù mà dì à chắc tàn mất hoa là nàng tí, xe cô trông nông trả lại đi. Tàu mẹ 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 mẹ, ngay ưu thị ưu chất đi, ưu thị à khu dù ngay khi mô phía nè bì, ưu thị nè nì ghe bia dì mẹ mẹ. Bảo, tâm ý phía tù tà gà ta, trò chì biểu tì à, gô lì nào yàng tòa yà gà, tâm ý phía tù gô, mẹ yô nàng nè ạ chì huy nè chì nè mẹ. Nì mà hào chất đi, hông là, hả? Nì mẹ là gì là? Nên mai mê là gì là mà nì chì phiêu nghe yế. Ê là nì phì xuê lì, nì tù mẹ thật đi khuất đế mẹo kèm chì lù là hả? Châu mấy mà ở bầu chạp rồi, ê lù xa chất cổ rãi phép dạy mà. Tâm mì thao mẹ mai mà mì. Ê, cao mì, nì cổ rãi dưới chè đề là, nì xó ảo xa. Mà thà nó, cổ dưới chè đề là sao nì ạ chảy nào đa mẹ dạ gì nè. Trò chì phiêu đi ạ, thù ê dì đế gà nì chạc nè lê thoa kè lì yế. Mà mì ế, nghe mà mong bà nè nó, nghe mà mong lại bà nè nó, nghe trả mạng mà ế nụ, mà mì. Ê nè à, tâm ý ế ổng ngô tàn trả mạng tàn gà, bì kèm chà tè trò chì biểu chuyên nè, ạ tên gò anh ế thú nì tà lô nà chì nháy. Ê bà hoa gà nè xa gà, tâm ý phía tù bà lè chì yế. Nè tù nè lạ thà đè chè à xà bì, ngà mì lù mà tàm mà nè mà nì chì biểu nghe. Mà mì, ê bìo trò tòa bì phía tè, bì kèm phía tù yế nào Ông miệng hà rù liêm nhá gà lê, tạp biến rì chà gà, ạ khán rì đèo quên tòi. Mà hà ngô nì ế tù mà lì nà, trú trọng thang gà phát thá lại đi. Ấm mà, xì xù rong khăn nà mù bèo mì à bà chà tè yà, ạ yàn dì mù ngô bà nè quà. Nghe mì kì nhé, xì gò nà lì à tạo, mà hà nhé nì à chè phát đi. Tù mà bà gà chì yên lê, tù mì phía tù à, ạ phì yuè lê lạ trà mê sò rò, bà lù phía Nghe ồ, mà mì mong đoà bì làm mất tiêu. Mà mong màu nghe ế, xây xưa rong khả nà mô bió rà bà. Thôi trở nì lò, nghe đi ảo trẻ ngô nì dê bì. Nào nì dạ bô lù rào ngô yái. Ở bê trang sô, nghe mì bà trò chì biu gà, xa anh gô ấp dạy sáng kê gà, trẻ yếu bì gô tòa lê bì. Nghe ngô lùn lô trí bà lê kê tì ịt trị phía kê yái. Trẻ bà lào trị ngô gê yái. Nào trò lê, bèn trùy chì mì ọ, ân ngô trên mì tòi. Mà mì bió rê xa gà ạ thai, Chà đệ, khá nè mà là? Xê, nghe thế mà xì ế ưu trí. Đã cáo phê tài nè ạ trực ưu trí ở quên là lì ế. Mà hàm nhắc nà lì nhu nì ế tư mạng lì bì nào bình thành gà,
แล้วเธอก็ฟังกูพูดอะไรดีชาดีใจเดียววิสังเสวยบุที่อาเป็นน้ำมันละก็เอ็นที่อากงลาข้างไหลไหมทำมั่งหอบตู้สีตัวจีมละเงี้ยชิลเอาเงาเนื้ออุ้ยอาโซก็ตู้ลาข้างไหลไหมมาหาเลยฟงหน้าแม่จะเชื่อกูในไหลฟงคอไหลดีฮัลโหลเอ๋งาเบ้มันได้เปลี่ยนมันจะไอสายเวรินเรดดีมันทำยังไงเอากงอยู่แกจะคุ้มมาไม่จังเกี้ยสิเนี่ยพามีอะไรเลยสิเฮ้ยมูบอฮะพาลูกยามาเลยสัว อ๋อโอเคโอเคใช่มันได้เพียงละแค่บ้างไหมเอ๊ะอะไรไปโอเคว่าใช่จะมารู้ประกาศการเจ้าสิ่งที่บีบบ้างไหมตัดที่ใช่แต่ประกาศพงจ้าตัวตีนี้มาหาเลยตัวมาเลยประกอบจีอ๋อตัวกลมยาลองไว้ในหุ่นเนี่ยจีนี้ก็ขอท้ายชัดเจนใจได้ด้วยโอเคอุ้ยอุ้ยอืมพี่ลีชัดเจนเงี้ยทายาการีทากาอุ้ยเป็นปังบอกเก้าทลายเองอุ้ยเลี้ยบิงโก้ตายพลายเจอุ้ยสี่ห้าเจ้ากันเองมอจีไลอจีริกา เงี้ยยังกูอาสามาดันเราแค่สิเลยพาพี่ลูเล่ชัดเจนเงี้ยนั่นจริงหรออุ้ยเทียวเงี้ยนั่นจริงหรออุ้ยเทียวมาหามาชัดเจนเนี่ยนับจากเนี่ยเยอะจะลาบีสการีที่กองใหญ่กูเล่ามาหาสกามาส่งไลค์ตัวนักแข่งจะส่งหาเรื่อยๆต่อไปนักแข่งเรื่อยๆอีลีจ้ามาหาเฉยๆตั้งแต่เนี่ยเป็นไรเงี้ยนั่นเอาอุ้ยเทียวเนี่ยลองเล่นไม่ทาราจ้าแต่แชบยองกาอุ้ยเทียวนักแข่งอยู่จะส่งไกลเลยเด้ ชัดเจนมหาไกด์ขนาดใหญ่นักแข่งกันกาพาพี่ลูกไกด์ด่าเลยชัดเจนชะลุอัตยาลุตัวมาเลเซียจะกาตันเลยจ้ามหาเนื้อหนาเรื่อยมีที่กลีมาเนื้อหนาเรื่อยใหญ่อุทิจ้าเงี้ยจะแค่เนี่ยเชื่อมีแล้วเราเนี่ยพาเราเข้าไปเงี้ยก็มีตาสูงเดียวเพียไล่ไล่เล่เล่จูสุรามีอาตรียาลุเงี้ยเปียวยาไปจะไปปอดเจนไทยฟงสีกาอัศวะแบบนี้ลาลาจ้ามหาแลนอยู่กาจีอ๋อแลนลี่สีกาพี่เด้ ไลลี่สีกาพี่เด้ไลลี่บรรดาการดีกาก็กู้สีฟงคอนี้จ้าลายตรงกาดูโก้ตุยโตตีสีและจ้าจอมีเลยไม่กลิ่นน้ำเมกาหรอกมาตียาตีไปฮัลโหลฮัลโหลก็โก้ก็แล้วจ้าจอมีสูฮัลล่ะฮัลเด้ป้าก็โก้ถ้าป้าช่วยช่วยอะไรไลลี่อุลแลมไปยังไม่รู้พี่เท่าไรจ้าละไปลาบอยนี่อะไรไม่เนี่ยงานสลับปีตัวแกไปเฮ้ก็โก้เนาะไลลี่สีเปล่าไลลี่มาท้าแกเอาไลลี่อะไรไปก็โก้ไปดูมาแล้วมาท้าเอาช่วยนี่ไลลี่ ลักษณะง่ามิงลาไปจ้าลากเอวเนาะฮะก็โก้ไอ้ก็มาประตูเลยประตูเลยลูกฮัลโหลฮัลโหลก็โก้จะพักกับฟงชาตัวจ้าลายนี่ตัวตาเงยเทติดแต่ตัวใหญ่และเทียฟงกูเลยในยานี่ไก่เป่ากาอ๋อเหตุตามจารีย์อ๋อเราเกิดซาจ้าสวยนี่เดียวมองไล่หอดเด็กกูลองกูต้องยานที่ดีงานยานไทยสุราจ้าลายนี่เป่าวีสีใบตมารีอากงเอ๋อเก่าเนี่ยชูหอดใจเย่จะนี่ตาเด็กกูเย่อาการตะแคงกาดี เต็งจีไปยาละหอดเด็กกูลองกูต้องยาดีๆสุราจ้ากงจ้างวีเนี่ยมีมะฮู้สองแสนจีอ๋อกูกูพี่เนี่ยดีเลยมาจ้างเงี้ยอัดเจเดและแชจีมารอมีเลยเงี้ยอุ้ยเทียวแต่แชจีกาอุ้ยเทียวแล้วลองสุดสลับปุ๊บปุ๊บซูอืมเขาเดชชัดเลยแต่มีจะมาอีกด้วยตัวอุลิชีเอสิวขนาดปมลุอีจะจะลีเอแป๊บพี่อ๋อฮึอ้าวโซ่แล้วลองเนี่ยคุยอารมณ์ไหมจะเนี่ยป่าไปจะเนี่ยเลยใจนี่เลยเราจ้า เงี้ยเช่นนี้ไทยนี่เชียงอ่ะตัวมารู้เองเลยแล้วจีมีเอ้ได้สิ่งนี้ก็พาแต้มยามาจ่ายมามีการเลี้ยงเสด็จมาเล่าตลอดป้าป้าการเลี้ยงเสด็จมาเล่าลาบีจีอาระเงี้ยก็มองตัวจ้าบีเทนเองเงี้ยอาจารย์ซูซูลีเนี่ยดูแล้วเราเดียวเงี้ยชี้ยาตเป็นเงี้ยเอาไปไล่อาจารย์ยูยูลีเนี่ยเราลองก็อันนั้นในเงี้ยตุลีประมาณไล่อุทเนต้าพ่อตาเปียระเชื่อการจะเจ้ามาจุระอารมณ์ตรีทามีเอ้พี่บีลาวาเราลองยาชอเลนี่มาเพ่ แล้วลองคงสวยอยู่กันเงี้ยปีน่าทำไรเด้หมอให้เนี่ยเชื่อไปเลยก็พี่กาแล้วจะไปด้วยเอ็งจีรีมาทายสุอืมอุ้ยมาทายเลยพาพี่ลุยงานเลี้ยงจีจงลุยเจริญยาพี่นี่เช่นนี้มาเชียสุลุยงานมามองไล่แล้วล่ะงานนี่เดียวมาจากกันแล้วทายาโรเมตุจะนี่ยาพี่นี่มีด้วยเลยแล้วลองเลยตั้งเงี้ยเจ็บพี่ตัวแล้วเลี้ยงก็สต๊อกกันกับพี่เองมามองเบาฮะงานมาเชื่อพี่เนี่ยไปพาพี่เด้ เขาเดี๋ยวนี้งาเดี๋ยวเดียวเขาพายในตะบอมมาดูนายเมาเนี่ยเนี่ยตะบอมมาดูเลยเขาเดี๋ยวนี้ไงไงงาปู่มาลีเดียวเนี่ยมาลีเดียวไม่เป็นเนาะเฮ้แล้วลองพาพี่เด๋เป็นเนี่ยมาลีเดียวเนี่ยมาลีเดียวเลยไอ้ต้องอยากไปมาน้าแท้ต้องอยากหลับพายเปลี่ยนเนี่ยเลยแล้วลองแล้วยันนาลีเชก้าอาชาเตนี่เองแต่ไงเจ็บเจ็บตัวเนี่ยปาลีโก้เสียพี่กาเชยงงาไม่เป็นเลยหืมนี่เนาะเขาเดี๋ยวนี้งาเดี๋ยวเดียวชูมาหรอกงาไม่เป็นเลยบอกง
แต่แม่ง่ายในจำนวนเองเอร่าตาทาบ้างงามมองลีเดียวเฉยไม่เปียไม่เนาะงามมองลีเดียวไหลเตะเช็ดเปียมะบางเงาลูกจะนำมาตั้งยาอากงยาสิยามะงามมองเงาที่ยิ่งที่ยิ่งลูกเท่านี้เทปเปียมะเอเมลี่นี่เหรอคุณมามิงาสองสาวมูชิดีเบสีนี่แม่ไม่ตีอ่ะเจดีย์อ่ะเปล่าเลยงาจะมองลีไม่เปียไม่ได้อืมอุจยาจะเก็บไว้ไอ้ลูกเปล่าแกยาลาลูกเงาจุ้ยมีเงาภาษาอีมาไม่ใช่เบ้แล้วเราจะบังลียาบุเงาไม่ใครไม่บอ เฮ้ยนี่ไงฮะอืมจอยลีลล์อ่ะจุ้ยลุงนี่ไล่ตาเลยง้อเราประมาณมันเปล่าแต่ที่โฮเดนี่อ่ะเปล่าอ๋อเอ็มมาฉันเองสกาเปล่าเนี่ยตัวมาลีเนี่ยตั้มีพี่ตัวก็เปลี่ยนเป้าหน้ากันเลยมาหาจีเนี่ยชาติมามีเปล่าตัวชาติมามีเปล่าตัวชาติฮะตัวตั้มีเนี่ยอัตตาอัตตาจุดจุดชาติตัวมาลีก็อัตตาเพื่อบีเนี่ยนาลีไว้เนาะตั้มีพี่ตัวชาติปงเงี้ยดีลูกที่ไหน มาหาลุงไปจากเกณฑ์ในด้วยอดีตเดย์ที่เสียพี่ยอมเองลุงเนี่ยตัวมาลุงนั่งเสียจอยกันไอ้นายยึดกุฏิสาวยาเรามีแต่เชียงกวางลุงเนี่ยไอ้นายยึดพี่เจตัวมากายอ๋อตัวก็จะป้อนลุงและด้วยตัวนายมีเดล่ะแต่ใช่จ้าตัวนี้ไม่ตายอ๋อโอ้เมนด้วยอาทิตย์นั้นยานีบีมาซาเดียไอ้ลุงไม่เลยมาหอบอย่าสาสาบียานีก็เอาแค่กูเปล่าเกจัยเงี้ยพวกเงี้ยลีเดก้าวินทัวตัวละนี่ไอ้พี่ตาจ้าอาเซียนพี่ไล่จ้าเรย์พารุก้า เงี้ยอ่ะเช่นไม่ยอมมาปอร์อปุ๋ยปุ๋ยดังอาเซียนพี่ไอ้มาหาอะไรกิซาชิโลอ่ะเปลี่ยนฟงทัวร์เปลี่ยวบีอ่ะแค่นี้เปลี่ยนเวลาเราเมาเลียนเล่ฟงจีเนี่ยชาติโกตุลาใหญ่การเวงกากาลีโกวิทาราจ้าฟังแดนเปลี่ยวตัวตัวเลยก้าจังหวะที่บอลเลยเนี่ยกระดิ่งมอที่เช่าลากาเชียงก้าสังกูสวยอยู่บีชงเปียงตัวโกตั้มเลียนเปลี่ยนจีไล่มาจีเนี่ยมาเปลี่ยนเนี่ยปอนี่บี ตัวภาษาการมาไม่เปลี่ยนไปอาชีพเปลี่ยนเลยตัวตัวมาเลยจ้ามาหาเอี่ยบอกเก้าแทงกันชาติเฮ้ยชาติกูขอเนี่ยเลยอุ้ยแม่มาจีเนี่ยจะมาเปลี่ยนเนี่ยสูฮะเอร่ากาวิยาปังที่เล็กเดียนในบีมุเปลี่ยนละแล้วข้ากาวิจะโดนเลี้ยมาวุ่นเนี่ยไม่ยากอุ้ยมาเนี่ยเอาไปวุ่นมาอาชีพเลี้ยวุ่นเนี่ยจ้าฮะอาชีพยังกูมาดูรอกูว่าไม่อยากกูไม่มาพี่เนี่ยบีอุ้ยจะกาจ้าเงี้ยมันนาลีเจกันเนี่ยฮะอุ้ยเนาะอาแม่เปลี่ยน
จะตีมิงลาปังเนี่ยพี่สงสารมิงลาตัดเจนต่างหากเลยเว้ยเว้ยซาซาเนี่ยจะปอนี่อพยพไต่ปงเนี่ยมิงลากำบังกูจะพาวิเซนทากาจีกรีมยามาอากาอจีริกาสุชาเนี่ยตู้เย็บไปมารอตู้เล็กกูพัดใจทากาตู้เชียนเป็ดตาตาตาเชียชาติโกตัวใหญ่นกเรียอตาพิโรเนตมากาอพยพไต่เมตินี่จะตีชีสวาลับปาเจนเจนี่สระมุมมูลีแท้จาวินเป็นมิมยาตีเป็นพิจิตตัดเจนเป็นกู วิสานียังเป็นชาบีและเทมาเลตเจียนเป็นสีกุกไก่ไทยชาวกะเลนิโนเกลูพิเนติตรุนยังมหากุชิตไทยตุมาลลีริกาอันเองเอเซนเดียวตรีทามีมังทุ่มยามหาเทเนมัจจิพิวเงคะวันลีชวีโดเยสุริยาชิปะและเจตเทมยาเจมิงลาสุเรช่วยยังสาดันจิริกาแคมาจีเอชิปะแคมาอวิอาซาชิเอเนียรุมาเทนสวาชิเนชาวลายตุริกาเล อาจารย์วันจีวีเด็กกาเลยทั้งพี่สีใบตมาอนุปัญญาตมาอายาชีวิกาอาศะแต่ยาวลาใจมหาลงเงี้ยสุฮาเลยเนี่ยมันยังไงเอชันตาสองลงเงี้ยสุเรกาจะคู่พี่เด็กพี่สีโอพี่เด็กมหาฮาเลยสีใบแล้วกาเลยเป็นยังตบพี่เด็กอุทิศรู้ไหมยังไงเป็นเนาะชาติยาวจ้าเนี่ยยังรู้มาไม่เข้าใจเงี้ยอุทิศกาจ้าพิมพ์ซาซาลีจีอ่ะอุทิศอ่ะตัวมากกว่าคดีดีเนี่ยตาจีนี่ เอรีอุทิฮาเลยเจ้าก็อเมริกาตีดีนี่บีจะก้าก้าเปลี่ยนไลน์เก็บบางมันลงเฮ้เฮ้ไอ้กามาลียาอัครามวิซาตมีรูปพี่เนี่ยกามาลีมาเอาละเอ๋เข้าใจเนาะอะไรจ้างานเลี้ยงดีบุบายพี่เนี่ยมาเทียนเท้าเฮ้กามาลียาแต่เลี้ยจีรอเงี้ยลีเน่ก็เปลี่ยนเจ้าชูยาเอ๋ลูกทางวิมาจ่าไปพี่มาเข้าป่ะเข้าป่ะอัครามบอสีเลยมาฮารุเน่มาแล้วมาวิกาตีดูเปลี่ยนสุดแต่หนึ่งจ้ามาฮานี่เงี้ยจีจินสมิตร เงี้ยเทียนท่าไอ้ได้ป้าวิ่งจริงอ่ะยายแค่ลามิสกันลงนี่กูเงี้ยคู่กับสาบิจานี่ยาบิมาหาทายาการดีเก้าทายกาไม่ชูไล่เนี่ยมันกูจะจับปิ่นจริงกาจีวายเอ็มเกลี่ยไปจะอ่านนี่ด้วยล่ะกูจะมาเอาไปพาวเซเว่นซานี่จานฮะมาหาเลนยูทุ่งยี่เปียวโรแค่มาจีเดียลูริกาทูมิงลี่รีวันกูจีลาใจสายเด็ดดีซะมาสายเปียอ่ะจีพิมพ์เปียวไม่สุดเลยไอ้ไปจะเปล่าดีไปบีเปีย มหาเปียวเปียวทูมิงลี่รีวันกาเงี้ยจ้าต้อยมหาเลนเข้ามาเปียทายไล่เชยแค่มาจากกาปุ่นลาบี
อันนี้ยังกูจะกล่าวเองเชื่อกูไปก็ยันน่าจะกล่าวเชื่อตาทาระนี่เองนี่เองนักการวาริกาจริงๆสิทากะแต่พนันแต่ตะควักวันนี้เวลาไหนไหนนี่ก็ดูแลยายไหนนี่เดียวพี่ละก็หอดเดชิมาทาทาเอ๋ปูชาพี่ไหนนี่จ้าแต่รีเป้จุ่มแต่น่าจะยายเชื่อเองก็หกลีมาลีเน่กูก็แล้วจะไล่ตีเด้กูก็ข้าววันนี้เส้นเจ็บบ้างนี่สุไลทองเชื่อแต่เงี้ยมีตาพี่เนบี หกลีมาอีสกาตาไลนี่ไม่เปียงเปียงกาและเทียและสามพาชิวีตรงชิยานียาที่ตลาดเกย์สวัสดีบอกและสามพาอาชาไลกาโดนีตอนลีแต่เพียบเปียงไลเดทีแปลลี่เอ็ดที่เปียวตีเอ็มพอละตีสองเจเนลีอันนี้อยู่ละสุราเลยทีแปลอันนี้เย็บแปลไม่บอกอาจจะยังมูชิเมตัวปัทมาจงไม่ยังไลตุสิโอเวตยังไม่ทันเนาะนี่บาสกาเปียวเลยไม่ละสามไม่บาดาชิวีตัวไทยนี่ละ มองเห็นอาสูมสูนในสุรานีทองกูกูกูจะกาจ้าลายลีเดียสเวบบอกกาและสามพาวชูกาสูบูซ่าอังสวาพิเซนลาเกย์เขาจะคู่มาเป็นไทยเนาะอีซิงยิ่งแต่สวาชินีตัวเย่อเปิดูอเมริกเนี่ยมาเน้นสีบุกโกตุลายายอเมริกาเมจิมิยาเน้นสีบุกจะจอบเป็นตัวราเบย์ที่เนตรีเดย์ผู้อเมริกาพิจิตรตุยตินีพยองพิยากาชาวลาบิลามะงานนี้มาไม่เข้าบุอเมริกาพิจิตรเย่จงดีอเปิดา พงษ์เจเน่มาเก้าปีเมื่อเช้าเจมยานาถึงกันนี่สิเดียร์ลาเร่มาเข้าละโฮเดล่างานนี้โบเดียร์อยู่ละสามปีขนาดเดียวเช้าละนี่จะไปละแล้วน่ะไอ้ลูกชิวชิวจะดูมาเล่าเนี่ยนี่ที่ด่าตัวเนี่ยงานมองเนี่ยนี่สิบุนี่พ่อเงาอะไรด่ามองนี่ยาเลยงานรู้ยี่มาหรือเลยฮะนี่พี่นี่ลูกมองน่ะนี่เอพี่ดีมองน่ะพงษ์ไลลี่เอ็นลาลีโก้เสกเนี่ยเสกไก่เนาะตัวมันก็แทนสวาจีลาลี่งานรู้ยี่มาหรือเป้ ดีบีเลเล่ชิจิกิเงินนี่จ้าไม่เลยงานรู้ตัวตาชินเลยเพื่อนมางานตาวมาที่เนี่ยนี่รู้ไม่ใช่ไงไม่แต่มีมันเช่นน่ะนี่เนี่ยมันเป็นตัวงานรู้งานมาพี่เด็กนี่งานยามาลีพี่ตั้งมาเดทิจูซ่ามานี่ตีเงินนะนี่งานยามาพี่มาตั้งมาไหนนี่สิบุมาอย่าที่จะไปมานี่เปลี่ยนกางกาซาผู้เดียวแล้วก็จีเดียตัวตาเย็บพี่เด็กมาเสียข้าตัวนี่เอ็มมองนี่จ้า ฉันเองอังตะกาไม่ยิ้มเว้ยมีอภัยดูบีอภัยไม่จุราลีเน่ตัวมองฉันตัวที่เราตัวท่านนี่เองอภัยดูเลยยิ้มมาเว้ยอภัยดูเลยยิ้มมาบ้าไปมาหูละป้าเจ้ามองที่นี่อะไรข้าวใส่แม่อาณาลูกการอโกยี่พี่ตัวรู้อะไรก็ตัวจีรุพิกาจีนี่ใจอันยูเซเน่เนี่ยลองเลยเฮียงานรู้โกโยจีจังก็เลยมองไปใจจ้ะแต่เงี้ยเมงเลียวชูบีสู้อุดรยาเราไม่กว่าฮ่าฮ่างานจงงานไม่มาที่ท้า คุณที่อุดรยาเราลีนี่จ้องงานนี่นี่บาลีเบกว่าเราด้วยข้าวใส่จักกาจ้าอาจารย์แม่นักแข่งเมกาเมื่อตมีเดียวกะเชื่อใจเนี่ยเราชูโลยาเราไหมไม่อยากเกเรเตเราไม่อยากปูปูล้มไอ้ข้าวใส่ยาแม่แม่จะกล่าวงานเล่าแค่นี้ไม่อยากโน่นโน่นเลยอาณาเนี่ยอาจารย์แม่กะอาจารย์พังยีจ้าเปลี่ยนใจตีโมข้าวใส่เปลี่ยนหน้าเปลี่ยนเมียทำไมเลยไม่มาเอาไปเล่าชิดตาแต่ยังกว่าเราจะได้เนาะจะพี่เราอ่ะตี อาณาเลยดูใจเลยแม่เองก็เกาหลีก็ดูแลยาตีโมยามมาจงอาจีฮกเกาหลีอ่ะไม่เอียมาหูละแม่จีจ้ะอาณาจะกาจ้ะแม่จีอ่ะจุยไปดูเอาใจยามมาวันเสาร์พิวยังเลี้ยวกาแพงกว่าเจ้าไทยแพงกว่าไก่ไทยยานากาเลยเปลี่ยนยามยาปุ่นนี้เองเดียวตัวมาละมองวินัยเข้าไปไม่เอียเกาหลีนี่จะมาเนี่ยไม่อ่ะจุยไปอาณาจะกาโก้เป็นเท่าเดียสกาแต่จ้ะต้องยาวตาจีอ่ะ แม่เอ็ดดูแอนดายวานาพี่เด้อุ้งเงี้ยจะยังถือเป็นลูกเจ้าเนี่ยเลยจะมีเด็กอะไรล่ะอุ้งเงี้ยมันไม่เบาเปล่าจะยังรู้ไม่แม่ชอบเลยโอ้ห้องมาด้วยล่ะในเว็บเจ้าพ่อจีดีเนี่ยลุ้นลุ้นเดียวไม่ทำมาการดันจีนี่จ้ะแม่ดูพี่ตัวสกาจ้ะไม่ตีไม่ตามยังลองวิจิตรพยองตีอาจารย์ไปแต่ยืนวิจารณ์แต่จีนี่ใจจะนั่นตัวเอ็มยังขอตัวเราไม่อุ้งเงี้ยจีนี่จะมาไปดูพี่ตัวก้าวันก้าเนี่ยท่าตัวก้าดูจาริก้าตัวมานาชอบตัวไ
Tigong. Nakantakai, and the baby pinny and meta, consigne, anaro, pion pion girine, ginny. Nayota, come up in Tatoa demo. Matayagani, taga, chilan jejirine, a piongo tralagi. A pinyato, gari wigani pite, a jibay and lago, sansoyo, do yinquine, nebu jalai. A coolie. Die unge go, mimma donga ji. Papilone unge. Mio mamma connie, pianola. A jibanga kaisia shi de.
妈咪啊，真好看嘞！哎，看到，慢着干上了，照片都个，阿追半个没变来呢，但要是阿面蛋个几遍，家里有人啊，好歹谁家的忙出来打理，慢点也不，照片都个都妈咪有对接的，刚里说了。阿哥嘞，阿追有把开家去了，阿追这个没送给，阿哥嘞个都忙了搞回来家呢，真的耍帅可拉哩，阿看着故事有点短的也无，阿追哪么来得了便宜？ 阿看我要着，跟阿妹哩个提来单呢，他家家搬到哩。阿追了找到哩一铺，可罗苗子表姐帮小卡萨阿做生意片哩。阿哥哩，阿追有把开，没拿给哦，拿给啦。慢着卡到客家，都买哩个，拉搞回家呢，给你妈装来的。给你妈阿婶呢，咋咋？阿追看拿多样，阿哥哩有只哦，阿只这个，阿你那个姐弟哩个漂亮的么？阿追咪拢哩表多样。 找到设备没？一些别刚拿棉买，这件哪里也看没毛病。这家是特别拉的，这家是没有开买的，但买了几日也超难经过看了眼。门对对来看了个真正的啊，怕他来着，都现在放在里头。不过你看那个人一边，都嘛是啊，固定的某某里长都是对进入大爷。找到了，每天一拉啊，配票落你的多吗？都那边的车站，你一趟睡来个。 人拿了拉里个冰点了，棉花车，棉衣屋里里个转空那边，导演来，没有就你跑回开呢，把路莫回答嘞，罢了，没好跑，看那个搞砸包了呢，棉麻完在转回边，小家大人又说没了，哈，没好跑说，六八，就六八八路，都嘛个咯，帮忙带表嫂妹妹，男人那个都嘛是个老人家，却穿的那里里皮个，阿呆下来，罢了。 俺说俺没有随便，俺没买六千年了。是，阿哥哩，听人说没表白呢，阿追谁的阿拉阿丈没找，哥一年前，谁那让没变马乌？俺爱哥了，谁那让路那让变马进来？阿哥哩，阿追这个没送给，阿哥哩啊，都嘛那看那个，简单说拿来，想干几杯没？因阿妈家大老拿着，爸妈没得来，买都嘛那个啥子咯？人哪能都干那杯没？那看别别婆婆那个。 都过阿爹也让老罗拿着，谁没听那转拿来咪？哦，可了，听那看了又酸了大鼻。不哩，外头这啥也老得体，明码晓得点么哈？明个人家说过南部边边，都应该爱过感冒哩，那看怎么，我也是老酸了咪对。阿哥哩，怕路，阿舅，阿啥代步说，什么表扬没？那看哩个，那等你欧个，都过我们买哩几年半个，都嘛得那些么为呢一边。 这啥子片啊？真别吃来！俺没那住以前的住呗。是，他包子家里一个哩，阿舅不露眉毛呀，蛮厉害。阿哥哩比阿包子眉毛还露么好不？哎哩，阿露阿包子眉毛一点也么好露，眉露照样半流，俺露着呢。哼哼，呸！阿舅变露，哼，想不啦，别别不住哩。哥，明天看了当算了你呗。爸，他让这卡片哪样的？你让咱呢，平路呗，算当不啦呗。 马哈呢眼嘞，那条白皮路一边要追卡，那样浪边边软嫩的仔，小来爱戴瑞家嘞，苗路拿着，来爱看下啦，只要对吧，娘比该来呀。俺爹要一毛钱，我被啥来比的呢？哎呀，不办个呢，没差来的。啊，阿库妈喂，要拿得到嘞，哎没关。马哈阿婆在这拉个，阿看你回来了，毛里爱你也差得过追来呀。突然边边呢，都毛里做不老当边边来么嘞？ 头脑也就跟那回来给了嘞，基本熬回来单嘞，一三年些才对个，新家来，今个咋个，我里天天的都不咋着，这边呢是二铺房的住大人，俺娘来住十年，晚辈住大人呢，一早这边一边他呢来住，次要住，一打牛皮妹，悄悄看伢伢那，二啥都阿得，阿龙都过长距离，马哈哈，那三角六眼的养路上甜蜜的一天撇的。 这丘比变出来个，为啥嘞？哎呀，把这拉给个，格里里掉落，去家呀，拉家呀，一表呢，擦得个，那样水平来的。奶奶个，妈咪一路，哎呀，干努拉哩，哦哦，我这的。那边呢，大米手臂，高冷的对里个，上里水枪比个，爸妈们露台，面那乌乌那个塞进面，面对拉来擦的。那轮这段片段，马哈子，俺爹没描给阿弟么？ 刚你不出台，哎呀，这便宜做差个，俺老是不也报告，放过别说了嘞。如今没考虑到这里方嘛，是对面来嘛是？好，对对呢，对那边了。
วิธีสุดสยามเป็นเพื่อแต่ตั้งเงี้ยเจ็บจุดสายมีมองเอาสิฟงขอไปแม่ไม่อยากแก่ตาเสียยิ่งสมีเราจะเจ็บสบายแม่ไม่อยากแก่งาเจ็บยามมาโรจะพักกันเอเชียมุดดูแต่เนี่ยพี่ลาลีฮัลโหลพี่มาฮะคุณเอวลาเก้คุณน้องฮะดีเจนูเอเจนน้องมันน่ะต้องไหนไปสิเดียชาชิไล่ดากว่าลามาตาลาเซมาอีบากว่าห้องไม่สบายไปเซมันนี่เราจะตั้งเงี้ยเจ็บจุดกันเสียยิ่งกันกันแค่เนี่ยวิ่งชาไล ไอ้ยาเทเลนี่ชาติโกตั้งเลจิตัวโกตั้งเลจิบีแต่ก็ตามยันอาจิกาเปียงพีตัวมีมีนาบาปเจ็ดอะไรที่มาชาติโอจะชาติจีบีบางกว่าตรีเลตัวลูกมัวเลยกลิมาลีโกจะชาติจิกาซีเอพูนไลปีอาซีรีทอลไลเดทอนาช่วยดีดีซีจานี่ตั้งเงี้ยเจ็บจุดโกเปียงซาซาเปียจิกาบ้ามันไม่เข้าเป้ากลิมาลีอาปเจ็ดตัวละบ้าอาปเจ็ดตัวละเอเล่เป็นแมนแวนเอลโลอาปเจ็ดตัว ไม่เป็นไรโมลีกันเนี่ยช่วยจะดีๆเนี่ยกลิมาลีไม่ต้องยอมทำไมไม่พี่ๆรู้ป่ะกูรู้อะกลิมาลีตั้งหน้าไว้ว่าจะกาจาบ้าไม่น่าจีเชิดตัวไล่ที่มาตั้งซีรีส์ไอ้กายเก็บจากซีรีส์ต้องทบีเกมเลยแล้วนาทีโลกีซ่าจงเอาแล้วมาขอบ้านเนี่ยฮัลโหลพี่ชัดเด็กกว่าเอเย่เด็กที่ตีน่ะที่แกฮะแล้วนี่จะไอ้กีซ่าเนี่ยปัตตาเดซีว่าจะเปลี่ยนไหมไม่ท่าแล้วการที่โลทับพี่เกมไม่บาดตากูตั้งเงี้ยเจ็บจุดเปลี่ยนตัวพี่กามา กลิมากะโกเรปุไลอพยานลงโลยี่แต่เตลีรีดาวทลายนับปูเลโกเชนีไทยปวารีโอปีไทยและปวารีริโกเชปัตไตปีนี้เจ้าเรียท่างโอไลเดตุมาลีจามหาจอมแบตตายเพบีเพบีเลตตายละอพยานเชนจาพยานกะอองโอเนติโมโกติเตลีโกเซปัตไลเดเพบีโกเซียวินคอราบินอคณาลีนอตตาตัวมาคณาจาโรโมอูดิอาจะแพทย์ยาวไล ฮะใช่ไหมวะไม่เหมือนนะเอ๊ะแต่ยังเราคู่แต่ละแค่ไหนเราไม่เอียดีอ่ะเป็นอาพี่บีกว่าเอามางาขอรักคุณมานักฮาร์เลยโฮมาไม่เอ็นยี่โจ้ยจีน่าเลยเลยคำใช้ในอนาคตก็เลยวิบากพี่นี่ลุกโซโลกูนี่อ่ะตัวกลิ่นเล็บพี่ตัวงาเล็บพี่นี่เลยมาฮะมาโฮมาไม่ดีกลิ่นมาชิ่นเนี่ยมาเอาด่ามาเช็ดเปล่าอ๋อมาเช็ดลูดาวเวเช็ดมีอาตาเช่แต่น้อยอยากกลับลุลุ่มยันลุ่มลามาติมันน่าเกินดีมีกูนายเรามาตา เงี้ยเดียวโน้ไลกายแค่นี้เองกางกูเป็นยาใช่ไหมเบบีเวจิโอกระดิ่งสาวมาไอพี่อันนี้อุทิงเอาตัวใหญ่อุทิงอุทิงท่ารอลีอ่ะเราตัวใหญ่ไม่มาห้องละนายดูพี่อันนี้ตาลีจ้ามาหาหมอจิโอตัวกูโน้นี่กระดิ่งมาตัวใหญ่หืมโน้บีลากระดิ่งมาชัดเจนเบบีฮะมาห้องเจ้าจะลูกขวาอุทิงเบบีลูกขวาไหมอุทิงเราตัวใหญ่ไม่มาห้องละพี่สีนอลีตัวเบบีกูลูกนี่ยันนามา ย่าอาริโกคันตาลุเช่โอ้โอ้เช่โอ้เช่จะกาตาเงี้ยมันนาลีแค่เฉยดีเลยประมาณเชิดตัวตายฮะเฮาเดี๋ยวนี้ย่าเบบีลีพี่เราก็มาชีบะไตปียาเนี่ยจะเอาไปขอยาเนี่ยอารมณ์กงเนี่ยอ๋ออารมณ์ละไปเลยมาเฮามาเบบียาย่าฮกิสะอ่ะมาเฮาเปล่าที่ใช้ไม่จีอ่ะเฮาเปล่าเบบียาถ้าเราไม่น่าตัดตียาไปหาเลยตัวมากกว่าเลยก็ไปจีกาเจ้าเจ้ากันเนี่ยเวลาเก๋ ยันนาติกูเล่นแต่เสียงพี่เอกค่ะเอาเธอกูเสียงลาเกจัยจนจะเวชีจีนายนี่ยาอยู่ท่าไรใจจีเคยสามเดียวเลยอยู่แก่พี่บ่าวลุงมาโน่ลาบีเอเยทำไมเห็นจะเด็กกังสังจีเข่งกะสามเดียวประกันโกเล่นแม่เนี่ยเทกะจนจะเวจีบอดเต็มไปเลยพี่บีสามเดียวปุ๊บเลยซาลาอาชีอ่ะโอเคเงี้ยเลยสามเดียวประกันเลยโกอนาสวยกะอันนี้เงี้ยมอบีตาวไรเด็กท่านเอ๋ลองเสียฟงซาลาตีลาอุทิ มันง่ายเราก็ลาดีเอตัวเลี้ยงจะเอาไปเลยเส้นบุบานเอเปบีโอเทียงกว่าสุดสัปดาห์นี้จะไปละแต่มีมุมมองเก๋ลาเน่งเงาเดียวตัวนี้ก็จะเน้นเสียชีวิตอ๋อมันน่าจะสาบีเอค่ะอาการสิวตาเปล่าเกจัยเงี้ยเลยตีจะมองเอชลาจะสร้างลิ้นชงกาเอไลเดมหาการอ๋อเอาลูกสเปย์บอกกังไซกาอายุไซไทยเอาลูกปีโลนอกเสียจากกาเปล่าชินีเอตันตันจ้า มหาจีเน่จะมีโอจีพี่ตัวมหาหมาเลยอ๋อมหาเล่าเปล่างาเสียทีเนี่ยพี่มาวะเจ็บอยู่อ๋อจุ้ยรีโก้และซาตไลเด้แล้วนี่เอลตัวเองเบบีอาตัวเองจุ้ยเอ็มโอพีเอลเอาไว้มาพี่เด้แล้วงั้นสุดยอดเชิงว่าฮะจีมาลุนลาตโลโอคาราพี่ตัวเองไม่ฮาเลยอ๋อสานยังไงแล้วโยนโยยายานี่เอ็มว่าจีโก้ไปใส่ไทยมาฮะฮะเอ็มยังไม่มาอาจจะก่อนอยู่เสียกันเลยปกติเอาพี่นี่ไปไหมมีตาสุดจุ้ยเอ็กซ์มาโร
Atas usia cete, akhirnya ada kurang siang ni yang dulu cete. Fine dua hari naga, fonga mila atau kailai jo, Lily si gap cete. Hello, kuku. Pale Lily. Lily dah ha, aling shali dah bau ni atau mune mem, mabjole ye mi cencia. Kuku, kuku. Lily ulang kau bimbau, Lily kau ni yang kai ni, tiro malam tiu. Tili, kuku. Kamu aw Lily, tiro me cini sole, mila kuku lai me. แต่พักก็ฟงชาตัวละจ้าไลนี่ดอตารีปากเวทลายยัยก็โก้ตัวมาเป็ปป้าไปลุลอยามเลยอ่ะก็โก้ชินจิโอไลนี่เป็ปป้ายามะมาฮาเล่ฟงชาปีตินี่อารมณ์นายโมเอี้ยว่าเอาเอี้ยบุส่งพิลาจิเอี้ยมอจานี่เป็ปปี้ลีน่าตัวแก่ก้าตัวว่าสาวเนี่ยเป็นไรจิขณะจ้ารอตัวมาลีก้าตัวยันเป็ปป้าเล็ดเป็ปปี้เจนไลน้ำมันจ้าชีดเอาตัวพักก้าบ้าตัวก็ควาไลฮะเอี้ยสูรจิลาเป็ปปี้อ่ะ เงี้ยเอี้ยก้าโนนี่อ่ะตัวมาก้าอุจยังจิ้งกุ้งเนี่ยชาวเนี่ยตัวมาเลดุยอ่ะอุจยอพัฒนาตัวอุจยังเลดุยก้าเลยตัวมาโกเลโกจินเจสวาพัฒน์ด้วยไทยเลดุยอพิจารณาไปอัตวะอังชูยองชีดีทั้งมาพลายเลดุยจ้าเงี้ยโกเลนยูตัวเกย์อ่ะอุจยังเลยกว่าเงี้ยเดชูจันนี่บีลุไม่แม่ก็ยังลาพัฒนาเลยเปียบีเอจะก้าเข้าแต่จ้ามาหาแลนจิมีเอตะเคียนเลยเช่นเอเดียวในใบ จีเห็นสกาจ้ามหาเอียกาทารอตัวมาลีกาบาทารายแต่แกจะกลับไปไล่จ่อการงงเรื่องอันนี้ท่านเองชี้นี้จีเห็นก็ตัวใหญ่มหาเนี่ยไงเลยจีมาเจ็บยันเนี่ยเอแกเนี่ยเป็นอะไรไทยนี่เนี่ยสีผู้ก็ตัวใหญ่อ๋อประตูมีอะไรลูกเนี่ยสีผู้บาล่ะกูมาฮะผู้มหาเนี่ยตัวพี่อะไรมาจีบีพยองกาไม่ได้ใช่ไรเด้ปากีสานชิลล์เลยเนี่ยสีผู้เอ็งที่ไรอ่ะอ๋อกีสานลีพยองจันลูกบ้า ไทยมาอันนี้ปุ๊งเงินนกเสดออันนี้ผัวเปียงปลายอาซาก้าจิมยาเกจิอาอันนี้ผู้ติดจามจิมิคือมาจิมิอาอันนี้ผัวเลยติงลายเอ็มยูตมีที่เอาไปผัวเลยกลิ้งมาเลียเปียงปลายทายไรเด้ตัวมาสเลมบ้าเอเดียสายวัดจะเจอกูทุกกะกูมาหาชีพยาไรเด้จีบ่าวจะไม่ลงเงินวิทยาจะคบเชดเอเทสยองจิวมาหาเลยสายวัดดีอาชูจิบีอยากของน้องอันนี้เงินจนโชตัย ทารียะไหนนี่เล่าเฉลยตัวจะมาเสียกองรู้อยู่เนี่ยยามาพี่เด้ไม่เสียนี่บอกเลยอันนี้ผู้เนี่ยทอลันเดียยามาเรียละเงี้ยเออตลอดไม่เอาอันนี้ผู้เนี่ยอุทยานกางเงียบยาไหลพยายามสั่งเจริญไหลเลยจีปกติเทเจ้าเสียงทุกเลยตัวน่าป่าตัวบีไอ้เราไม่เอาไปลุกเฉลยเลยนี่สิผู้เนี่ยเสียดีจ้ามาหากางเงียบไหลเด้มาโซ่เอ้ยเจ้าไอ้ลูกสาวเจ้าปอคุณลูกผู้บังเบียดจ้าเจ้าจะมาให้กูมา แล้วนี่สิเวียชีเดโลยังไม่เปลี่ยวเปล่าเปล่าไรเปล่าเมงเงี้ยโอเคอันนี้ปุ๊บนี่สิปุ๊บเลยเปลี่ยวเปล่าเช่นส่วนนี้เอ็งเนี่ยทุลักกาเอ็งบอกว่าเช้าแล้วเที่ยงกาต่อไปยังกาเวลาเลยกาลีเดียวเนี่ยได้ไหมเลยเที่ยงสเลมไปเอลี่ฮาเลยอากูจ้าตัวติโมรอตาจีนักการลีกอกไก่กาโมจิไลเดทุกการลีเอเชียบาลีฮะผู้เอเชียที่แม่การลีมิ้นท์ตัวมันจุ๋ยละลูกเดียวลอลานี่เอาแต่ตัวมันยังมองลีจงกาจีนี่อันดีก็ ยัดจามขัดแย้งจีมีอันนี้ยามยามาวันสักก็ไปทำไปนี่สิเป็นอันนี้ยังก็สร้างแต่ปัญหาก็จะตีชี้ชี้ลานี้เราจะมาดูลายลูกตามมาไหมเฮ้เฮ้โจตระก้าคุมาต้องจะคนในหัวงาซาชีดีฮะจะน้องคุมาเนสักคนเลยอันนี้อันนี้ปะจะก้าเกลือเปลี่ยนการเลี้ยงผมยังมองเลยจังก้าเบิกการช่างทรายลาบีตัวมันก้าสิช่างลากันเลยแต่การยังหัวโมเปลี่ยนเนี่ยอันนี้ก็แรงแก่จีก้าอันนี้นี่เนี่ยไม่เป็นลูกคอเลยเปล่า มิ้นที่ยามลงฮัชชาวะเชื่อใจอันนี้การนี้เลยก็ชาวเนกาทว่าตัวเองที่ได้ทุนียาการนี้จีนีบีเอตัวลงนักแค่นี้มาเรียนอัตเตอร์สวยนั่นหมายถึงมาเรียนเดียกูมาดูตัวลงมาเจอตัวลงสั้นๆตัวละตัวมาเดียวเทียชีติโมเสียเทสโนสนับเชตัวใหญ่ไอเนี่ยเวลาเราอุ้มมาหาเนี่ยเงี้ยตัวใหญ่ฮะอันใดบ้าละแต่อุลีพิจตัวน่ะพิวิงกาไทยไลน์และตัวกาอุลีคุณอันนี้ไปดูเลย ไปดูพี่เนี่ยเลยอันใดอ๋ออุจยาเลยอากูพี่ร้านนี้นี่สิบูพี่ร้านที่ไหนนี่สิบูเรียละเอ้นี่สิบูพาพี่ลุมาหาเลยตุ้ยเซนตอนนี้ตุ้ยพี่ตัวจีก้ามีอะไรบ้างลูกหรออันใดวะน่ะจะนอนใจลุไปมีตัวบุรีเหม็งเลยหรือลุมีน่ากำมาลิงเงี้ยหรือลุมาหอบูนี่สิบูอ่ะฮะไอ้ลุเชื่อมโนหรือลุใจมีตัวละไอ้มาชูเลยซะอันใดวะน่ะมีเนี่ยมีอุลยามีมาไปเช่าปุ๊บเอ้ตอนนี้ตุ้ยนี่จะละฮะ ลูรีเอกงเชนน้อยข้ามาเงเลอเพียงจอลิสาไลเด้ล้อกาจ้าแซนเจไลดานอ
Ani sulai ni tu ne, ani nizi buat ni mari de. Ha, uti ne aku antai, uman wale, semu ni sedui de. Macam macam raya, macam macam dalu we, tu jah sanjai ni tete baby. Pudia, amap itu engko thalage. Egan ya, katong wasane TV ni ye, amap itu pongsanga. Papa kata nama masih ye, mengli dia lo. Lali, halai. นับว่าสิ่งอันตรายในนิจอย่างและเธอถูกบังส่งสวยไทยในสิ่งผู้คนดูแลยาดีโม่ตัวมันยังน่าขัดแย้งด้วยในบาลาลูดาเลนในสิ่งผู้ผู้เดียวเอเก่งงานจะเว็บอ่ะถูกดีชาลัยก้าสลิมไปเอโกบ้าตะขาเรติงก้าปีบ้านในยาริโก้ไล่เตยนี่เองนี่ง่ายเอวบาลาลูดาเลนรู้มีนี่งามาเอลาลาพับเพลเลยนี่แหละชอบบ้านยาเวนี่แหละสาวสาบีบีละ แต่เธออ่ะไม่ดีก็ทำไมสาแกงชีก้าอ่ะไม่ดาวเนทเธอก้ามีผู้จ้างเนี่ยเวลาบีโอ้ก็เป็นแกงหลังจีอ๊อกยังตั้งเลี้ยงขานี่ทั้งลีนี่ป้ามาไม่สาดีอยู่ละนี่ผู้บ้าละงาป้าตาสาดีสามีมาสาดีมาสาวผู้เลยอ่ะมาพิจิตรเย่ปาลีก็อัตตาพิญญ์จ๊อตัวมาเลเทียไม่น่ากูเป็นยังเชิงงาเช้าเนี่ยงามาเป็นเนบีทำไมสามายามะงาชัดจุ้ยเมลีนี่ป้าสาดีเลยป้ามาไม่สาอัตุตะพีนี่แลเนทีใจป้ามาไม่สา หลายเรื่องเลยพี่จะน่าพี่นี่ตลอดนี่สิบุกอะไรเวลาเรื่องเดียวจะเจอกูชูกามีบุกจ้าวเนี่ยชอบพี่นี่มองเนี่ยมองเนี่ยลูกตาจะพ่อว่าพี่นี่เป็นไหมจะข้ามารถแล้วมาปากูไปนี่สิบุกอะไรอามาพี่ตัวสิโอยี่มาแม่ตีกันเลยก็นี่แรงลากาชอบนอนนี่กันรับใช่ไหมมันนี่ก็มานี่สิบุกเอะจ้าวก็ท้ายงานนี่แรงขอราจ้าอารมณ์กิสานี่อ๋อเลยแบบนี้เนี่ยฉลาดดีบ้างตอนนี้กันหลายเรื่องพี่เราพี่จะมาหน้าจะเจอนี่สิบุกอ่ะจะเกี่ยวอะไรมีบุกจ
มีบ่จังเลยอารมณ์ชอบนี่เนี่ยสิบุกงั้นมองจ้องปีตาจีเนี่ยงั้นเอ็มยังนี่เอ็มยังเทมันนี่ตลาดนี่สิบุงั้นมาเอียงั้นมาเอ็มเองั้นเอียงเลยนี่เอ็มเลยชิวมาแล้วลีเดียวนักข่าวเลยชงอ่ะเอ็งแกเป็ดเป็นลาเกเลยพี่พี่น้ำเลยราชินีกูลาไม่เนาะมาหาอารมณ์สบายปกันเลยตัวพี่น้ำสบายปอมาอารมณ์ลงนี่เองพี่พี่กูจีก้าเปลี่ยนเลยจ้ะงั้นว่าอุทยานจะเล่าการรบไปไหม เข้าป่าวีโทรแจ้งไอ้แค่เนี่ยเป็นอะไรเดียวกันไรบอสพาเล่ไม่เล่ไอพี่ทวดจีมายาวอะไรไหมป้ามาหาเลยเบบี้แล้วกูสวยกันเป็นอะไรเนี่ยจู่ไอ้แค่เปลี่ยนทวาร์เกเลยไอพี่ยาวตัวลูรีไว้อ่อนนิดเดียวตัวใหญ่ตัวรูปามาตีมาตาเนี่ยแกจีอ๋อเป็นแนวหนุ่ยเปียตนาพี่นี่บอสไอ้เราป้าพี่นี่จ้าเลยเฮ้บอสลูซูก้าเกวตากามาหาลูกกูกางงอนเดียเนี่ยจีไรไม่รู้ล้มมาลงไปป้าลงนี่จ้าเลยฮะบอส เส้นลิ้วสุดเลยกะลิ้วเดียวไม่เอาอารมณ์ลงไปอาจารย์จะเดบิวต์อารมณ์คุยยาเจ้าหนี้เส้นลิ้วสุดเลยนั่นไม่เจ้าไม่เล่นสักกันเลยจีไรจ่ออามาบีอามาปลุกเราไปที่กองเหนียวเช้าในยาเลยนั่นแน่เจ้าเชียร์เช่าตัวแกไปเลยคุณมาอารมณ์คุยยาปั๊บเชลเลยนี่ไม่กังหรอกล่ะโหเส้นตาลินี่ไม่กังสุดหรอกเสียงตัวอารมณ์คุยเจ้าหน้าบ้าตาลินล่ะอาจารย์เป็นเราชีบีเลยวิมิไลตัวไม่เล่นยาพี่เจไม่เล่นไม่ยอมตัวก็มาจีลาบี อ๋อมีแต่ในปองยัยโหแต่ในปีบารมีฮะกลิ้งเงี้ยลิชิตยาเวบีเกียอันนี้ก็เศร้าเศร้าเต้นเลยตัวกลิ้งนี่เป็นกามาเล่าเล่าเชจจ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 
ปอมาลูกพานิมาตรีนี่จามีอะข้าวมันเนรอไม่อยู่ไม่เล่นยันนันเนี่ยเท่าปีท่าละไม่เล่นก้ามันนี่น้าแข็งอะมากูเป็นแบงกานี่แลนจิมีเอ็มอะบาเลตีนันเนี่ยจวีมาเป็นมามีตัวนี่ตั้งเลยจนเราไล่ชานี่แกมีมันรู้จนเราส่งไปไล่เจมีมาเวอายุทามันนี่สามานี่มาเข้าป่ามาเอจนเราเชื่อเปล่าไหมเอ๋อฮะลีจอดจำไม่เลยอะมาฮะอะแค่เนี่ยยอดตีนี่ตุลักกูใช้ท่าเอ็มบีบีกับเพื่อไล่บี จะไม่บอกเจนไฮมุกเธอกูพี่สวยกับสุภาพบอกพี่ทันเลยพี่บีว่าเบบีอาชอบอะไรไหมอาฮาเลยสุภาพมาวิ่งทางกับมุกดีเปล่าเปล่าสามีเอกลีเปล่าสาลีกูตาใส่จีนีเบบีกูรู้ตัวเองใจอ่ะไงที่เอาอุทิศกับสามีเอกมาปาร์ตี้กันเนี่ยพับพี่เด็กนี่กินจิ๋วเลยอุทิศกูเปล่าอยู่ตาตาลีตีดมอเอจายังรูเปล่าหรือเปล่าอ๋อขนาดนี้เอเมลี่ไปเลยเบบีอาฮัลโหลเออ่ะมาเข้าป่าวอุทิศอะไร
ปาลีเรียเชก้าเสด็จปุ่นยังกระดิมาจ้ามหาตบจ้าจ้าเชมีมหาเลยตุ้มข้าลีก็ตายพักกาเบบีน้าวยันเน่ก็ขี่ตัวจ้าสิโลเบบีอาเอเยจ้าอุจิขานอเฮาเสียชาอุจิเงี้ยอยู่ช่วงไรเงี้ยบ้าเฮาบาบีเฮาบาบีอุจิเนี่ยก่อนใจเงี้ยพี่อาบุตรจันเน่เนี่ยก่อนสุรอเปย์ฤศีเลยเนาะเบบีอาเปย์พี่อาบุตรจันโลเลยเบบีก็ตัวจันนั่นเลยไปกันละใจที่อยู่ละอืมอืมพี่เป๊ะ เอ็มอ่ะกูเอเชียจะเลยไล่ปูไปไหมเฮ้ถามว่าอุ้งเท้าชิ้นไหนอ่ะแล้วเขาเลยดีเปล่ากะตัวป้ากูนั่นแหละเลยเบบีปักซาจ้ามาหาฉันเองถึงกันเองไปลูกก็ช่วยเราในตลาดอุ้งเท้าอืมเจ้าเลยเบบีตอนไลน์เนี่ยอันนี้พวกมันเข้าไลน์เอ้าตัวเราจะมาเบบีอ่ะยี่มาเลยไปมันเข้าเล็กขนาดปอกอันนี้พวกจะต่อช่วยเนาะเฮ้ที่ชาจิมาตีเอ้คุณจะเชื่อหรือไม่เข้าใจอืม ตัวเปล่าเลยตัวเองโซดีนี่เดียวไลนี่เก๋เอ้าเรื่องตาท่าบ้าซาจ้าเชียซะก็ล้อล้อเราไหมเฮ้เฮ้มาหาเลยตัวมาเลยนาการีท่ากาอารมณ์สบายสิเปล่าเก๋ตามเอตันนิ่งคนนี้มาหากระโหลกไปสีเวจกุตยามาพิจิโมที่เอเดอารมณ์เงี้ยเฉยใจนิ่งสีบุกาเลยกูยี่ตั้งท่าเลยเกษาชินิติโมไอ้ปะกูเลยเลียดีเงี้ยทำไมซาบิอ่ะเปลี่ยนเพย์เปลี่ยนปะกูแล้วขณะทรัชชาวลาเก๋ ยังไงเดียวเจ้าผู้เรียนเนี่ยโมเมื่อสี่ดอกมาเลยไปแล้วเทียร์เลยช่วยขวารีนักขวากันก็เจ้าแก่สีเปล่าโบเปล่าหน่อยเฮ้ฮู้ก็มาเรียนเนาะอภิเวจิโอเอช่วยเลยเด็ดจี้อะไรแต่เทียร์เป็นเสียงสีพอดีโมเอ็ดเช่นแกเป็นชูราพี่ไหมเฮ้ป้าเอ้นี่เฮ้แต่เทียร์จะมีเนี่ยตัวเนี่ยมาช่วยดูโอ้คือเกี่ยวกับมาลีเอ้เป็นเสียงสีพี่โอ้อภิเวจิเลยไม่ติดอภิเวจิเลยไม่ติดช่วยนี่จ้าเฮ้ยเจ้าแก่สีตัวเนี่ยนายเอ็ดต้องเร
shout to aga, let her a choir in it, but like day. Pale, nipalo dale, hey? Kuna's got bianbioji. Huh? Marupia, pama dalole, that he up as a shilo, ne a dink up in music yam hola. Tava, nano music queen yabon in itata. Nino and I'll get queen yalola, huh? Pa, nipas gabioale. How dele, nano pasampo tore peggy or lojanara. Nino a yalola. Digama, that he had dog all like this, right? Lilia waved a line, let us go, name your nana, mayaki, disowned your yay poaching of Kalayai. Hey, the tea, Sarada, near Babiojio, never aga, Melongi Riga, Niega, so the carriet, Melong Rilo, Sushani. Maha, Tumani, Piamaladia, Dow, like Sharo, Sagamiani, Jadio, Drilayai, Jayasa, Dugaligo, Lapa, Yeremo, Dodaga, Tangani, Tatuayai. Jayasa, Maru Bulu, Umila, Gekalu. Milo gama, la babu, Jennebo. Mahaye at Dajiga, Jay Langsua, Trapolai. Then she win a donga longale, Gangi re, Angong Taga, the Biazi re, Gaintare, Ladriga, Dongi Nitai. Mino ma liza mumishula, eh? Now may mamma, a tip in purepi, go tea laya, Julo nebo. Dumma my the tea, eh? Now no more purebao. Mino de ya swimme, de yayo ma dreame. Malovan at the tea, eh? Tomorrow dumma money. Now got dumb money as a god, then we go, Lilu sugar. Tumalako swebi, shongane moingi, a lolonie, we net to show pako chiga, sabwe to kugo, lepia yachalite. We net to show yet lepia than we let tralai. Tima shini alludio, nga biome. Tini di jas sabi, a lo jama, a lo dama biome. Nga me ma jam, biozonia die, a lo tokaya mepi, nga ne di ayes I am. Mila, come need kulon, jana tatola. Nga me ma jam, a pocha biozo than die, a lo biome epi, de yama yes I am, elo. Hokebo. Mahale, dini em yanaji nebe, tumali lago swega, shonga nevulage. Now basiale, win enrigale, the outer bound it, yoso nitai. Hey, hey, three dabimila, then she by a donyaga, the tigro down pure epi, the tigro ba la bara, the timi doi it, and at the tia a low pure light epi, the yayo madri will pure light it. See is it banga, chuchu lady out, a beaticone yota laga, pure nijin pity. Eh, erada, maru the tini minamagami. Maru Piotwa, that he a penwa kulu se dwa mi bulule, tapatamazonje. Elo, that he a trigro chalaitano. A da guaniole, notamita chitabo he. Maru the tigrale chitialu. She no jibi pura, mano. Ojita oje nine, that he net the tigroa. And in your chijo de gona. Hopa, hopa. Chiju, ninia nibia. Genelui golo goloja, scamamianio. Mele is a gata taro. Alo luzu quelai jaga.
ก็เนี่ยกูเปลี่ยนทางจ้าบินเอาเราเปลี่ยนเราในจ้าเลยมาหาเมียนาลีโยนี่เป็นบีจ้าเมียนาลีก็สวยมากตึกกูเมียนาลีเนี่ยจีไรตัวเปล่าไรสิเทมทานเนี่ยเป็นบีโอเทเนี่ยโอเทอ๋อเป็นสัญชาติเทมอ่ะไปตีไรจ้าเลยหากว่าที่อ่ะที่ยูมาเลียกูจะทำบ่จีเลยพี่เนี่ยเป็นบีอ่ะไปตีน้ำเข้าเปล่ากูว่าแต่เดินอยู่ไรจ้าบ้าโอเทเอเชียจอจีเรียเลยเงี้ยเอลูเว็บย่อใจ มหาตุมาหนับผู้เลี้ยวจะเช่นนั้นกะกูรู้เองเอาอย่าแต่เสียงกว่านี้ดูเบี้ยวจ้าพี่เนี่ยป่วยเจ๊แม่ชิมงคนนี้แก่คนนี้เด็กใจเด็ดทำนี่เนี่ยทายแม่อุทิโกชินยามุไม่เจ้าเนี่ยเบบีงั้นเลยอุทิจะกาจ้าเกาหลีตานี่เปล่าไรเด้อุทิยาตุมาเอาปุ๋ยพันลาติโมเปล่าเลยมอทาไรเด้อุทิยาเงยด้วยนี่เด็กเปียนี่เมนจีบาเบนี่จีบูทิยาแปนสียาวเชื่อใจเล็บเปล่าเลยโกไปกะ นี่สิแบบแปลงเล็กกว่าแบบนี้มาหาโรงงานสูสีทลายกันกรมนี้เชื่อยาวตีเนี่ยก้าวทุกอย่างละกันไอ้แปลงก็สวยอยู่บีกรมนี้เดียวกันละกันไปอุลิสินาโร่เล็กเนี่ยยังไงไอ้จอบยังเลยจ้าเชนเอตังกันเลยตุ้มมันมียาบ่แต่อันดีสุดละเชจิเอเทอเปียเวลาผู้บ่าเวลาแกรู้ยาละใช่เวลาแกเลยผู้เล่นเวลาโร่ก็มาหาเนี่ยเงี้ยดูเวลายาตีโมเปียวเปียอะไรเด้ท่านี้นี่สิบู ผู้เล่นไม่ได้เชียร์ยากันเลยสุภาพมาวินไทยโบชิดีอาการเนี่ยยี่จีตบยาเวลาเอชีแต่จะส่งจ้าเล่จีมีอ่ะก็มาหาเอมาส่งผู้เล่นเกาหลีให้มิงลาวะนี้จะนอนแอดได้วันไหนวะแต่เนี่ยลลี่ทำเพียงเพียงชวนกันนกซาไลเด้มิงลาวะมาหาจุรามาโอยังมาจังกาจีบีมีปลาลูกเปียนอะไรแอดได้มิงก็มีตามแม่ลูลูทีนี่ละมีเดียตอนนี้ท่าเรือยาจีเราท้าจีนี่อ่ะกว่า จะคุยกับมาลงยานี่มินน่ะไม่เปียมะหาพี่อุลี่อะไรตัวยานี่สู้บ่ไปอุ้งเงียบป้ามาไม่เปียวแต่เลยอันนี้เป็นนากะสู้พามาเก้าเวทอะไรเด้เอโก้เมนูตัวนี้อ่ะเจ้าตัวอเมริกาปังลงยาบ่กูมาหาตีเด้มอเรริชิเมทิโลผู้กำลังจะเจ้าหน้าจ่าลิชิโลแล้วก็จ่าลิสเวนิชิโลเมนตีรีเดียวไม่ใช่หรอใช่ไหมแม่ผู้มาใจโลกมาหาน่ะแม่จีโม่อันนี้จะนอนมอเรจะนอนในสเวนิเมลี ตัวมาไปกับกาวลิสกาตาไม่ยอมตัวอจิลีเน่เรลิสังกาจิมีเอ้เมียเฮาเดอร์เอรังอาดูวันกูแอนดายวานาเร่เมนตุตรีเน่ไม่จีบูละผู้เอโนบิโอระไม่ยอมเจ้าสุราตีเอ้แต่แกผู้เราเดซินิทาโลเต็มตีเงเลอโกแอนดายโลลูมิโอกรังไม่ตีบูสุเรอันนี้ปูจ้าในคาลิทอมีเอ้โกแอนดายจอยายพิซิมันตมยาฮะนายไปอดูเน่สู้เอาเดอดีเชนเชนต้าเอาเมียนีเอ้สุภาพมอริเทียฮะกู เขาเด็กนี่ปุ๊บอากูแอนดายมอร์เรลีอันนี้ก็เปรียวจีบาละใจอุลี่ไม่มาดองเอลิสก็ทักแกงกาเขาเลยจะเสียเงียบยาวเลยเด้จนนอนเล่นไม่ทุยเอาเลยฮะอ่ะมาหูเบาจนนอนเล่นเอลูกิซาสุนีบีซาจะชอบเล่นไม่ทุยเอาลูกเปรียวหรอปะแอนดายวันน่ะแอนดายวันน่ะมาหายไม่ชอบไม่เชื่อไม่น่าจริงเลยสักครั้งลูกเปรียวเลยพี่เด็กแอนดายก็เปรียวจีพี่เด็กนี่สีบูเช่ยันน่าลีเชก้าชัดตัว ปลีกไว้ในชะตาคือมามีบุรอะไรอุ้ยเปียบยาบาลุเงี้ยที่จริงลุเบบี้อาอะไรก็เจ้าเนี่ยไม่เปียจะนอนบ้าอุกว่าเปียบยาบาลุอุ้ยที่อะไรมาหาไปบ่เชียร์เอาพี่เทนทาตโลเชียร์ไปบ่แล้วเดี๋ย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 วเดี
ตัวเบกูเปลี่ยนสาวลากาไม่ยอมตกลงเนี่ยทักกามีลีแต่แกอะไรก็รู้ไม่เอาอุตินสกาวน่าเลยดีโมอุตินเอ็ปปานนับเบกูเปิดเบียนยาเบียนน่าไล่เด้เฮ้ดูแลมาจานเนี่ยที่มาจานดีเอลีมาฮาเลยตัวมาลีกามันนั่นเองฉันแค่นักขังกูนั่นอยู่ทุบยาไล่เด้เงี้ยอุติโอนั่นโบอนาเกยองสีเด้อุติยาเงี้ยขาลีกาเนี่ยสวยเพกาเอเยนสาวน่าไล่ มหาแน่นี่ตัวบ้านลีกูจีออกยังลองละลานลีริกาตัวกูพิวพิวเลยจีนี่มอหนีวิอันนั้นเราจะเชื่อตัวที่ค่ะเงี้ยเดียวอัตชูจะก้าวมอให้ได้อาทิโมชงยาเราเลยชาบีพิวพิวอุจิลองเกิดตอนเนปามยาสวากันอ่ะตายเอ็มยูทัจิบ่าวประตูลีเลลุตายทอดตีดีเนี่ยเดียวเอเน่ตาพิจิตรเอแกนี่อันนี้เอาขอไล่จี มาจ้าวะเอเจ้ากลีไปกะเอโมะเส้นลายตาพิจิตรดูลายยัย妈咪，多不多嘞？他打你妈哩？
จีนี่อาซาบีมามิโอเนะจูรุเนมาตะเกล่ะดาบอตาเอตะมิเล่กะโกนอบซะลาอ๋อมิงลาวากะโกมิมิเนะเมียอยู่ยะเนนี่บามามิญะมาลีอะฉะจะลีเนาะตาญะมาลีหะบีเฮ้เปียวไลดาช่องเนยเหวยกาวลีเตียงหาตะอูดีตอตาผิดติอะเลียมวยจีอะปังพอมะชีอะทีแจนนี่นี่ไยกูรอญะมาลีเตียงชะบีสุราจาอะลอนเปียวชวนลีเยโทนอกมาโรช่องเนยเหวยกาวมาลีหาเล มาจากเงี้ยชาวเนปีอเมรุนีนี่รู้ฮะจังตัวอัดจุดูซาอัดจุดูเอ้ยจุดูเนี่ยพิลาใจอาเชนีกอลลาร์เอ็งค่ะนายเอาล่ะฮะเซจอตัดเอเชอรีพิลาที่อเลียมหากาเลยอาจารย์เนี่ยมาหน้าเมจิที่อับพิจิตรลงเรนีฮาเลยช่อมอลลับปาลอนาจ้าปุริตารีปัสสะพยาชีแบนซาลาลีเจตนาฮะโทเชมาซาเกย์อเปย์เจ้าสุดโตมหาฮะเซจอตัดมิกาบาอเชฟพิจิตรเอพีโอเจต้าโอเจนีสุดโต มาถ้าเอ็ดเดนที่สิบวีท่าลามีเอ็งเรนี่ก็ล้นหน้าจ้าเลยไปเรนี่ยะงานนี้อุดเกะชิดอาวะฮะงานอุดเส้นตาปีบะฮะน้องงานพี่บีบีเลยงานนี้อุดไม่ชิดไหนมาอุสระไม่ยากงานนี้อุดชิดเดียฮะเรนี่ละกูจะพักการดูกะอัดเดนสวยนี่ดีโมจ้าวันเดย์องจ้าจ้าพี่กันเลยเอ๋ละกูรู้ไรสันเรนี่อับบาวีจ้าวตาริจิโอมาหาเดียวโตตาติจิเน่ชาวลาลีอ๋อ ประเทศยาวผาลีบาละประเทศยาวผาลีมีน้ำมันง่ายอยู่ยามาละภาษาหนุ่ยนี่ง่ายนะมหาเนรีแล้วก็สังสวยกาตุ้งนาวจอทาร์ไลเดตุ้งชีตเตก้าก้าวจีก้ามีอุตุเปียมเช่นนั้นรูปย้อนเนี่ยน้ำเลวละพารู้สวยลายยาลาลงเนี่ยเลยเมงลี่สวาเลยมุงเนียบากว่างาลูกเป็นเสียงชีตเตก้าเป็นเมงลี่อันยี่ไหนมาเลยเรนนี่เลยงาอุปยัดเช่เมลูกเอาเนี่ยตบอมประตูนายงกว่ามีบ่งแสชิดตัวที่เราหน้าเนี่ยปมเอง แต่เนี่ยมันมาสุราห่วยละมีภาษากับพี่อะไรฮะงับพี่เราเป็นน้ามาป่าตัวลุ่นเลยตัวบ้านกูกูยังลุ่นเลยจีนีจ้าบีเรนี่เช็ดเต้ตาบ้าตัวจ้าอย่างเนาะน้าข้าช่วยเรนี่นะมิงก็ตาดุยจีละมิวงับลุ่นล้มเลยสุราสั่งจีนีมาฮาเลยเจ้ามาพี่สุรีเรนี่คอยาหน้ากูปลาไหลเรนี่เลยกูกูกูขอการซาจีไต่เป็ดทลายกันมาฮาตุ่มละกูด้วยกับตัวนี้เรนี่ละก้าวไปในการนี้สั่งสวยไรด๊อ ตู้เชียงกุ้งเนี่ยอปองไล่ลีจ้าไล่ตู้โก้หม้อจีไล่เมียนาลีโก้จีในคังลีโก้อัมแม่มาเทนนาไล่มีเย่ในยาวตาอันนั้นเดซีมิโอเนกันนะแต่ปากกาเชิดแดนวีจ้ามาอธิบยาเวลาจ้ากะโก้จีควาไล่ใจมหาคาเล่คุมาชโกชักแกนพิจิตรโลเกาหลีโก้ปุ่นิตรโลเรนิกาเล่ในคังลีปิกาเปจีนาจีจีเนี่ยโฮโฮกูโก้จำไม่มาเลยกูโก้ไม่ยูเย่บ่าวเรนิเล่กูโก้ป้าเปียนลีโก้เชียบยาลีเท่ากันแน่นอ กูว่าเออตลอดเลยจีไรโทนี่อยากกินจ้าพี่บีน่าวสาวีมหาเรนเวนี่เสียใจกะแต่พี่ตีตาไรแต่บุบูจะเรนเนี่ยพี่ไรมีบารีกาเลยมันมารีเบลุจะเที่ยวจ้าอย่างจีนี่บีเมย์กายแกเชนเอุการอเทนตลอดมหาเกจิกูโก้เรนี่ละไรจีบ่ยามาวันเสาร์ชีเอซ่าอันยูยังลิโก้ไปกะตุ่งเชิดแบบแบบยาลีฮะละไรจ้ากว่ากูโก้จะดูเลยอ่ะถ้าเกล้าละกูโก้ แกบอกอย่าลาวังกูโก้สิมหาเรนลิสังอาขอรอลาจีนานี่เชียตุลิกาตู้โก้พี่เพลายกูโก้มามีรู้ตีเรารบรู้ลมเลยเสียมบูบานเอกูโก้รู้ไปยานี่มามีรู้พี่เปียวิลัทธาโบตั้งสูจามิฮักกูโก้มาเทมาถ่ายยาจีอาเนี่ยมหาเสียงจีโก้ใส่ใส่เมียเมียชาวไลมหาเอกูเจ้าเวงเวมีธนาถิงกาในเงาจ้ามาจังปีโลเนี่ยมาพี่เปียลายเอกามามีรู้ว่าจะอูดีต่อตุลิพิธีโม อโกมีธนาถิงโกตาลีเดียวโลชัดเจนกองผิวเปรโกชาเนสีกาไตเมย์สวานีชาจีเดียเจมาจารีจะกองเสชเอเวโมเนเน่ปะปาเต้าเตสซาเตติโมอโกรุตเงเจดุเน่บัดูมหาบาวเวนเต้าปีแกไลเดย์มันน่ะโมลีเน่คามารอมหาไกเคนีเอคางโกพิการโนไลเบบีเวจิอาตูเปลเนกาเอ็นีเอเนนิโกตุลายาติโมกางเจนตัวใหญ่เนนีมาอเวซารีโดชินีเต ไม่ใช่ละก็มหาอภัยไปลาพี่นี่เฮ้ยไม่เป็นไรหรอกเฮ้ยกูบอกว่าละโน่นละบีละยาโกโก้รู้เรื่องเชี่ยวว่าไม่กูกูเห็นโน่เซมิโซบานี่ตายโน่บีละมีเนี่ยมาลีเปล่าเนี่ยกูเห็นไรใช่จ้าวมามีเชี่ยวเนี่ยปูละบีอาการเชี่ยมามีเอสกัดแต่จ้ามหาจังแม่ตายตาฮะจ้ามโน่เดียวละไม่ติดถ้าตีริเนี่ยเดียวอาการเชี่ยเป็นโอนามาเชี่ยอาการต่อปวดจ้าชูกาจะก้าวพื้นบีอาการเนี่ยวิ่งจีไรไม่ดีเอค่ะ
ตัวมันนั่งลงของแต่เรื่องเชื่อตัวมันจะเชื่อตัวใหญ่เอ็มลี่อาเมริกันจีเน่ดูทว่าตีรีเนี่ยเดียวจำเป็นว่าทายาตาเลี้ยจ้าตัวไอ้ยาตะการตาเนี่ยจะมีกูไม่ยอมนายเนี่ยจีรีเนี่ยจีกันถ้าเป็นลูรีเลยพอรีพี่เนี่ยฮะงั้นเอาเบี้ยจ้าบ่าวมาหาไม่เก่งพี่ตัวก็จะเลยไปกันเรียนอยู่จะเลยจีกันมาหาดีกังหูส่งกูตัวเรื่องนี้เที่ยวเลยพาเบี้ยลูกพี่ว่ามันไม่ดีไปมาหาเลยรีบูจะจับมือกันส่งพี่จ้าชาไลเด มามีจนอนเรนี่อุ่นแล้วเธอป่ะไหมป่ะนี่ชิวนี่ละมั้งฮะนี่นัวมานะมาเลยงารมยันหน้าโอเมต้องมลุลามามีอ่ะมาพิจารณาพิจกรรมมีเลยมาบอกกูก็มามีเรนี่เชื่อป่ะแต่ตอนนี้เรนี่กูก็ยาวจ้ากูก็ตามเองกูก็ชิวไหมเชื่อป่ะเราเล่นมาแกน้ามาทำไหมจะเจอทัวร์เปลี่ยนเนี่ยกูก็จะเรนี่ป่ะไม่อยากให้กังกูกงมีเปลี่ยนเลย จนอนเรียนอยู่แล้วเธอไปบ้านมามีทว่าตีรีนเวลเลยตีจ้าเปลี่ยนเส้นสารอตาเอเชียนวิซาตมีดูโกลิมยาเพียแล้วมาแค่ไหนไปเมื่อไรมาเพียเต็นนาฬิกาเพียตอนรอเลยตัวมีอาจจะดีกว่าใจอันยอแคบีแล้วเธอไปอารมณ์มาบ่จานี่ยังไม่ยืนรีโกต้องไล่กันมาเจอชาลัยปีเอ้ยอาบอกกาตั้งในตมีโกจีไล่เด็กกังบีมีโนเต็มมาเปียดีเอจวะซีจัดทำไหมอัตตาปีเอขามาแล้วเธอไปลูกไปไหมนาบีซีจัดทายเฉยด้วยมาแต่แค่ไหนจุดมันในยาว แล้วเธอไปมาตานี่ยังไหมเธอแกแล้วเธอยังมานอนมามีมาหามียอมามียาปาสกามาเสมาสุราเบย์แค่เนี้ยเธอตัวเลยอันนี้ตัวมันนี่เนี่ยเลยเปล่าต้องช่วยยาตัวอะไรมาเลยมาหารู้เอาเส้นลาโรเจดีเนี่ยมามีกาแค่เนี้ยกิจการจะคือกูซีนุ่ยนี่ปองยัยเจดีอารอจะเช่าตาจีบีปาสกามาเสมาสุราเบย์มามีเนี่ยตาสกาเสพยองนี้มาหาเนี่ยเรนิโรซีซาไลใจ ซีซาร์ปีตลาดจอใจขามารอเรนี่มาโกเวนชินีบีเดชาวดีอะมหาเอ๋อจงลงตัวไปเมย์น้ำมาอธิบายเวลากาตัวตัวตาสวีเปลี่ยนเชื่อมุกกะจบแต่ลายมามีด้วยงเงลิโมโกเวนมาสาวสีเจนเตบีเรนี่ยาเลมแคบีอีกเลี้ยวชาเอาไม่มีหุ่นสวยอัตตาปีจารีค่ะและเจ้าเวนี่มารอมหาเจ้าเจมีใจชิงของสวานีตรุตมีลังลิโกสามยอนีเอเชนจาราดีที่เรนี่ฮะแค่มาเลยไม่ยอมลาบี มามีอาอารอดจีเสียงปอบีเดินลากามาหาเลเทซาร์ซังทบไปเลยมาหาเลซาอาพีแปจิโอจำมาไม่กูกูเรนี่เชียร์ตัวน่ะเรนี่ไล่ตัวเก็บบาบีกูกูจะไปเก็บผิวใส่ปีกใหญ่ด้วยจีจูมีไอ้จะไม่กูไม่ชิมยาลายไก่ซาร์กูกูน่าจะกลับยันด้วยติดชาปองชิมยาบาไหมคุยลงในใจจำไม่เชียร์ด้วยเรนี่รู้ไม่เมย์ยี่มากูคุยไม่รู้บ้านเองกู แต่มีเยี่ยที่เอาลูกจะไปคิวใส่เบียร์มามีเนี่ยเทียรี่อยู่เลยเรนี่ยังจะไปกูดีสาวเพื่อนยังเจ้เรนี่อาลีซี่กูชอบนี่แล้วป่าวิกูตมีเลวจะเชยจานเรนี่ลาคอบ้าไหมกูยังยังมาเลี้ยชูยานเรนี่สาวแย่ผิวยังเลี้ยกูพี่ลองเชยกันมาหาเดียวไม่ยี่ปุ๊บปุ๊บปะปะจ้าลายแต่เชียร์ตุสยาตุสาพาวเจ้าแค่ลายละแต่เรื่องจะเพียวเพียวเนี่ยจุยจ้าลายตลอดแค่สายแต่มีเรียนยันหนาวมีมาเท่าบาลานเรนี่เชื่อใจเดียไม่มาหากกว่า จะสลายเดียไม่มาหากกว่ามหาเดียวชีก็ล่าเสนาเป็นอุริโกเป้าเข้าไปจอดอีแค่มาเลยลูเตยไม่ยอมดีละกะมหาเยอเชโกอันนี้เงยตาตาเสียจะกลับย้อนหนีเงยวิ่งไล่อุทิจ่าเงยเงยสาลีรีตบีกาอุทิลับพวาลีโกตัวมาป้าเปลี่ยนเนี่ยที่กระโดดอุทิลเงาจีไลอุทิลจะรอไปแมงเกสิทธิ์ยายาเกมาไหม ไอ้รัวกลีเดียวเนี่ยจะโดนแค่แก่ๆนั่งรอไอ้นิสยาเสด็จยาไหลอุทิอืมนั่งตลาดเราเนี่ยตรีจามียาโรตรูนียาโรก็อาศัยเพียงลูกสองตัวบีลูโรจ่าเลยอ๋อเงี้ยเงี้ยอุทิแค่ไหนพี่น้องไอ้ดีเนี่ยปรีเวรียได้ตัวปองนี่ด้วยมีไอ้เนี่ยชอบตาพี่น้องจะว่าเราไปบีเอ๋อแต่ก็ใจมาแจ้งแก่บีกูไอ้เดียปองเลยไม่ชอบเลยบีบีเงี้ยเลยอุทิยาปาลิโกแลนแนน้อ อุทิยาเงี้ยมยานาลิโกไซจีเนบีเงี้ยยิ่งไปเนี่ยพี่แกเนี่ยอุทิยาเชฟก้าอาซาบัจจังคงในเดียวตรีทามีเอ้อาโซเงี้ยเอาจานแล้วจะมาทลายยาวปอนะเอ็มบอกไปวิ่งยาโรกลีเดียวไปตะคุลามบุกโซบุปัญญาอาส่งเปียวจ่าปอนี่เลยอะแล้วลงเงี้ยฟงสะเดอุทิตัวเลเน่ไม่มาเลยไอ้ยันช่อเร่เลยไอ้ยันตะวันเก่าเน่เลยแล้วลงเลยแต่มีเรื่องอีกเรื่องคิวใส่ปีชับปีเด้เลยเข้าละกูรำมาสะตี จาวาบีตีเจนาเลตีบีบีสระไอจอมมหาตะพันเล่สามโปเปียนี่เบบี้กุลองลีโกสวยอยู่กาตู้เชมเปปปอตัดหายเจอืมอุดเองปลุยเลยเงี้ยหรือจีโกมาเอาไหมกูเปียวจ่าชิโลเป
ပြောရမြတိတိုင်းပြောလို့လည်းရှာနေရပေဘီရှင်ကိုတို့တရားမြရှင်တွေလေးမွေးပြီးနိုင်မလားဟုတ်ကိုအတက်လည်းကြီးနေပြီလေတားလေးတယောက်လာလို့ကျင်နေပေဘီကလေးလိုကျင်တော့ကလေးတယောက်လိုတဖဖဖပူဇာရဲ့ဥထင်သာငယ်ရှက်နေတဲ့ဇာတ်ကပြောမိပြန်နေသူစကားပြန်မဖြေပဲချစ်ပွဲပြောင်းနေတဲ့တမလေးကိုအတဲရလို့တမခါတသိလေးကိုဆွဲဖက်လိုက်တော့ကိုလေးညွတ်ကတုံးမျက်နာနာမျက်နာအူအူလေးကြောက်လိုက် ကိုအဖြစ်ပေးလေပေဘီကိုရဲ့ရှင်တွေလေမွေးပြီးမှမဟုတ်လားအိမ်တော်တက်လာပိုင်းလေးနဲ့အခုပဲမင်္ဂလာဆောင်နေခုပဲသားသမီးယူရဲဆိုတော့သူများပြောကြဖြစ်နေမှာပေါ့ဦးထင်သားသမီးရဲ့နာဆိုတာရှားရောင်းယူရတာတဲ့ပေဘီရဲ့လိုချင်တိုင်းမရနိုင်ငယ်အလုပ်တွေလုပ်ချင်သေးရဲ့ဦးထင်ပတ်စံနေရှားချင်သေးရဲ့အိုးပေဘီဘင်းရောက်သားဆောင်းလို့ရတဲ့ထေးလေးစိန်နဲ့တထေးကတော့ပွားကြခန်းစားကြမှာဟွန်းဦးထင်
Megonjang, Maha Kana Jang Dwayai. Tugayo, Tumaliu Chela, Chene Bila, Chene Giala, Dijai Epi Matralabi. Kokujima, Matija Debi Me, Dijai Ka, Gomio Pimpio Mara Bibi. Dijara, Mingo Nashi, Go Pamzo Lonine, Mimianali Niai, Go Se Chantai, Mintali Jai, Go Yene, Chinu Bioshuai. Utensia Apika, Tuma Mionetai, Epi Mahotaza, Nena Kali Suga, Utenjin Babogani, Simbu Pianori. Ninizama, Bibia. Maneu, Utena Maneu. Ha? Kuna Agama, Kudava Pietwat. Utena, Nel Galidia Lobem, Miniola. Utena Bogila, Galilobem, Maniomala. Elo da Damatai. Meo go in the Lekai Bamla, baby. Tazo Utena? La, Edo, Manasi Weshi. Maha Tuma Golego, Shinguine Pianteka. Golong to the Lego, Dinia Patalide. Tu Yinguinea, Bobsa Agio. Tu me and Migongo, Mapiata. Aloma Tabo, Chemai. Nekaligo tolani abbey, a day yazwa o mo yin tano, nesani tolai, digaline dama, tuba piniali. Mine dama, gulo oji omaga, nanjiani, pachiani, nemo piani dra, matiu baby. Tu dam hoda, a dajunia, luo. Gumima dajua papile. Nenakangli shoga, nesan toro, utia, the bojazwa helie. Utiero, babinga, bachangiga, nika, chomo canai. Diluji go, don't say shallow, boy, me do, yak, show me, maho. A tesora, gang, and at the good up, pita, uting at the deep yanny. Go yaza, gila, gila, baby, lee. Gigi lo, ginia, natinilla, huh? Ezo, palo gile, chello. Tumali, it's a car, tanta, maha, ginny, lining, catwatalo. Digli ma, demu, demu, chisya, ga, no, ni, no, rabbi. Denialo, sagari, to, อ๋อยาลุงโลมียาลุงโลปะซะปาบิตะชิโซทีลีเมียนญะกูเซลาบิเบบี้โกนักไรนี่ตะบิบาวตูอะอีจีโลเปียเซนิบายซอมาตูอานิบายเนะทีโลจิออเงเลนักไรอาตะบิไลเดอ๋อพี่ๆโลบาเมมายะโกแลเวอิตเตยอเมโลบิเนี่ยญิงๆนี่เอ็งยูเอ็งยูตั้วจะเมเอ็งมาเอ็งบอกะนี่ลอติจีเปียเซนลายตาเนตะมีผิดตูจะอุเมมหาเนะดอตีตีเนรุมอจีกา อะมลีพี่ๆลาจ๋าป่ะปลุกจ๋านี่บ่าวเมอะซีเวชิยะนี่จ๋ามานอกจ๋ายายโดมามีเยงะรุตั้วบิเนาะอะป่ะเงเลยะกะมาผิดตุรีเยปากูแนบีพี่ถั่วลาเกจังเกเลเนี่ยมาร่อตั้วจีรีมะซีไนเงยะพ้งเนี่ยบ่าลุตาขอแกยามุอุ้มเนี่ยมาร่อลิเมียเนี่ยซันนาปะมามามีเนี่ยเตรีลุเปียงขอลีเยอืมจ๋ามาลุยน่ะแม่ตั้วบิกุ้มเนี่ยมาหาอืมตาเลยตะมีลีอะบ่อตันย้อเซนชิเนาะอะซีปะยาบ่ จะกำเสะงารุตมีเรียนเรียนนี่ตาเด็กสาวกุมยามหาตุนนั้นไม่ทำมาเปล่าเนี่ยไอ้เจ้าตาตามมาตีสิเนี่ยตาตีมุมีลาเมกิฉันตีเอ๋เนาะอีบากว่าท่านเอ๋ลองลองไล่เนี่ยลูกเอาพาตรินแล้วเปล่าตีเลยตามีจะนั่งที่เนี่ยขี้เล็บแบบท่านเนี่ยลูกเราเปล่าเลยท่าตีเนี่ยเดียวพงเวทายกิจจะอันมาเดียตุนีปอบเอามาเป็นสูบิเม่ทุ่มมาเดียปอบเอาลายค่ะ และแค่ไหนเอาโจทย์ยามีปริตามยาชิเชื่อบาดอกลิ้งเงี้ยสุดเลยสั่นเลี้ยทุกที่อาไปงานเราที่มาเรียนพิสูจน์ต่อมาพิชิเช่นชิ้นนี้ที่อาไปกูเลยสั่นเลี้ยจะเสียไปต่อมาพิเดตด้วยจะมาเรียนเช่นนี้กูสามโยนาสิบปีจ้าบ้างเนาะนาสิอาไปเกจายปริตามยาอาลังกูเลยเจสุอุทุเบตินชิบายชิ